자, 중3 구미중 도성중 미래엔 3과 대아파트 수업 하고 있습니다. 자, 뭐 배웠는지 다 까먹었죠, 그쵸? 뭐 배웠냐 하면요, How are you? 인데 상대방 표정이 안 좋아 보여서 Is something wrong? 이었습니다. 안부 묻기였어요. What's wrong? Is something wrong? 이런 거 비슷한 표현들. What's the matter with you? What's the problem with you? What is going on? What's up with you? Is something the matter with you? Is something wrong with you? Did something happen? Did anything go wrong? What happened to you? 같은 표현들 자꾸 입으로 기억하세요. 소리 내서 읽으시고요. 그 다음에 조언 구하기. 자, 가장 중요한 표현은 What do you think I should do? 고요. 얘는 간접 의문문. Do you think 더하기 What should I do? 하다 보니까 What do you think I should do? 어순 주의하라 했습니다. 어순. 그 외에도 What should I do? 같은 것도 있고요. What should I do? 뭐, 그 다음에 나한테 충고를 좀 해달라. Give me some advice. 그 다음에 What can I do? 뭘 할 수 있을까? How can I do? 라든지 이런 건 아니라 했어요. What should I do? What can I do? How를 쓰지 않아야 되는 것도 조심하라 했습니다. 오케이, 그 다음에 What would you advise me to me? 라고 해서 Advise A to do를 써서 표현할 수 있는 것도 여러 가지 것들이 있고요. What do you suggest? What do you recommend? 무엇을 추천하겠니? Suggest, 여기 뭐 이런 식으로 해도 다 할 수 있겠죠. 이렇게 하면서 올라가 볼까요? 이거 뭐였더라? 이거 What do you advise me to do? 뭐라고요? What do you advise me to do? 그 다음에 뭐 나는 무엇을 해야 할까? Do 뭐 하기 위하여? Save water. What should I do to save water? 얘를 do you think 하고 합칠 수도 있어야 돼요. 얘를 do you think 하고 합치면 what do you think I should do to save water 가 만들어지겠죠. 뭐가 만들어진다고? What do you think I should do to save water. 그 다음에 뭐 무엇을 제안하겠니? What do you suggest? 그렇습니까? suggest recommend 라 했고요. 그 다음에 What can I do to help her 였고요. 그 다음에 뭐 give me some advice 라든지 이건 길문기이기 때문에 how가 가능하다 했어. How can I get to? 어떻게 갈 수 있을까? How can I get to? 이런 것들 있었고요. 그 다음에 무슨 일이 너에게 있었니? What happened to you? 됐습니까? Can you tell me? 하고 합쳐볼까? Okay. What happened to you? 라고 물었는데 뭔가 안 좋은 일이 나에게 생겼어 이렇게 하고 싶으면 대답해 볼까? 뭔가 안 좋은 일 something bad happened to me 하겠죠. What happened to you? Something bad happened to me. 그러면 이거하고 Can you tell me? 를 합치면 뭔 일이 생기겠어? What happened to you? 의문사가 주어니까 어순이 바뀔 리가 없죠. Can you tell me what happened to you? 됐습니까? 오케이, 그 다음에 또 뭐 이런 것도 배웠던 것 같네. 그쵸? 뭐가 잘못됐니? Is something go wrong? 였죠. Is something going wrong? 이라든지 Did something go wrong? 이라든지 Did something? 뭐 Did anything go wrong? 뭐 something을 써도 상관없습니다. 상대방 표정이 안 좋다면. 됐습니까? Go wrong 이란 표현 잘못되어 가다 라는 거 이런 것도 배웠고요. 그 다음에 뭐 여긴 뭐 Did something happen 도 했고 그 다음에 뭐 나머지 애들 What's up with you? What's going on? What's going on? 근데 이거는 그냥 안부 묻는 거라 했어. 이건 그냥 뭐 이런 애한테 안부 물어볼 수 있습니다. 이런 애한테도 안부 물어볼 수 있고요. What's up with you? 이런 표현들은 근데 나머지 애들은 선생님 묶어놓은 것들은 표정이 안 좋은 애들한테 물어보는 그런 거라고 했었고요. 자, 뭐 배웠는지 이제 기억들 나시죠, 다시? 오케이, 참 문제 미안합니다만 문제 한번 풀어볼까요? 네, 몇 쪽이었냐 하면은요, 86쪽이네요. 됐습니까? 오케이, 그래서 researcher하고 researcher를 묶어놓으면 cartoon이랑
그렇죠. cartoonist를 묶어놓으면 되겠죠. 연구 또는 뭐 연구하다라는 뜻도 있고요. 연구, 연구하다. 어쨌든 뭐 명사 아니면 동사입니다. 하는 사람 만들어놨고 cartoon하면 명사로서 만화죠. 그래서 만화가 cartoonist 묶어주면 되겠고요. 오케이. 뭐 그 외에도 뭐 여기에 뭐 아까 뭐 플레이 같은 게 있다면 플레이어일 거고 뭐 그런 거겠죠. 피아노가 있으면 피아노 피아니스트 뭐 그런 거. 사이언스 이런 관계. 오케이. 그 다음에 공통으로 들어갈 말 They have more a secret for 30 years 고요 I've never more a diary in English 하고 있는데요. For 30 years의 뜻은 뭐고? 30년 동안이고 그렇다면 They have to a secret for 30 years가 되는 거고 밑에 문장은 I've never diary in English 됐습니까? 그래서 위에 거 have 플러스 pp죠? 네. 밑에 것도 have 플러스 pp죠? 그러면 위에 거는 완료경험 계속 결과 중에 계속이죠? 됐습니까? 그들은 계속 30년간 계속 그 비밀을 지켜왔다. They have kept a secret. How long have they kept a secret? 됐습니까? 계속적이고요. 그럼 밑에 거는 I've never kept a diary in English는 완료경험 계속 결과 중에 경험이죠. 난 영어로 일기를 써본 적이 없다죠. 다 까먹었습니까? I've never 완료경험 계속 결과 중에 경험적이죠. 됐습니까? 네. Okay, write a diary, keep a secret 이런 표현들 앞에서 봤고요. 그 다음에 계속해서 뭐 영영풀이 The long orangey root of a plant that is eaten as a vegetable that is eaten as a vegetable 라는 뜻은 채소로 먹히는 이라는 뜻이죠. 네. 됐습니까? 그래서 long 길고 orange 주황색이고 root 뿌리래요. 식물의 of a plant의. 오케이. 그래서 root를 꾸며주는 선행사가 root고요. root 단수니까 여기에 is 온 게 당연하죠. 됐습니까? 그래서 뿌리는 뿌리인데 어떤 뿌리 먹히는 뿌리 as a vegetable 여기 as의 뜻은 뭐뭐로서 뭐뭐이기 때문에 뭐뭐 할 때 중에서 뭐뭐로서죠. 채소로서 됐습니까? 그럼 당연히 답은 carrot이겠죠. 오케이, carrot은 길고 주황색이고 뿌리 식물이죠. That is eaten as a vegetable. 그러면 여기에 요렇게 해놓고 뭐라 하겠어요? 생략할 수 있다. 됐습니까? 오케이, 그래서 root가 it을 해요? it을 당해요? 그래서 현재 ing형 분사야? pp형 분사야? 그렇죠. 이번 시험 범위에 분사의 명사 수식이 들어간다 했죠. 됐습니까? 이른 as a vegetable. 여기에 뭐 eating, 그러니까 it을 알맞은 형태로 여기에다 넣어라. 그러면 이른으로 넣을 줄 알아야 되겠어요. 먹히는 식물이니까. 오케이. 그 다음에 a round soft red fruit that is eaten raw or cooked in spaghetti. 됐습니까? 그래서 raw가 뭐든가요? 가공되지 않은 이란 뜻이죠. 가공되지 않은 날것의. 그래서 우리가 먹는 회의 영양풀이는 뭐겠어요? 회의 영양풀이는 raw fish겠죠. 그러니까 raw fish eaten as a food. 음식으로 먹히는 날것의 물고기를 회 raw fish라죠. 오케이. 그래서 round 둥글고 soft 부드럽고 red fruit 됐습니까? fruit 맞나? 뭐 어쨌든 아 위에 거랑 똑같은 것도 나왔어. that is eaten 어떤 상태로 raw or cooked 된 상태로 어디에서 in spaghetti 속에 날것이나 또는 요리된 상태로 섭취되어지는 둥글고 부드러운 빨간색 과일은 뭐다? tomato겠죠. tomato 뭐 쓰냐? 됐습니까? 오케이. 그런 것들이었고요. 그 다음에 계속해서 여기 있는 거 빈칸에 알맞은 말을 각각 쓰세요. 준비됐습니까? 오케이. 그래서 어쩌고 저쩌고 그래서 is something
wrong 하면 되겠죠. 맞습니까? Is something wrong? Is something wrong? 바꿔 쓸 수 있는 거 한번 배틀 붙어보면 되겠죠? 됐습니까? 그랬더니 I have a headache. 머리가 아프단 말이죠. 두통 있어. 그랬더니 충고하고 있습니다. You should get some fresh air. Fresh air로 되겠어? 됐습니까? 예, 신선한 공기를 마셔야만 되겠다. 근데 이걸로 될까? 오케이, 이것도 충고하는 표현이고 뭐 다양한 표현들 뭐 getting 쓰고 싶고 그 다음에 물음표 하고 싶다면 how about getting, what about getting 이런 것들 마르고 딸토록 했습니다. Is something wrong? 대신 쓸 수 있는 건 뭐가 있을까? Did something happen? 뭔 일 생겼니? 그쵸? 네. What happened to you? 그쵸? 기억들 나셔야죠. 네. 그렇습니까? 자, 그 다음에 조언 구하기 문제풀입니다. A가 좀 긴 말을 하네요. A가 뭐래 그래요? I forgot to bring my homework. What do you think I should do? 그래서 What do you think I should do? 요거 대신 쓸 수 있는 게 뭔가 이런 것들 됐습니까? 그 다음에 여기 to bring에 대한 얘기도 하겠죠. 그랬더니 B가 충고하는 거죠? 충고를 요청해서 What do you think I should do? 했는데 충고해달라 하는데 여기 보니까 물음표가 있고 결정적인 힌트 얘가 보이죠? 그쵸? 그럼 뭐라고 충고했겠다? Your teacher the truth 됐습니까? 오케이, 그래서 여기다 대고 because라고 대답하지 않는다 그랬죠? 됐습니까? why를 썼다고 다 이유를 묻는 게 아니고 why don't you 동사 원형하면 뭐뭐 해보는 게 어떻겠니? 그 다음에 여기에 tell을 굳이 쓴 이유는 tell A, B를 해야 되니까 됐습니까? 오케이, 그래서 여기에다가 why don't you tell your teacher the truth that you didn't bring your homework를 집어넣을 수 있겠죠. Why don't you tell your teacher the truth that you didn't bring your homework? 이걸 내가 이 긴 걸 왜 쓰고 있냐? 이 대신 뭐 하는 대신 이게? 너는 네가 숙제를 가지고 오지 않았다는 진실을 선생님에게 말씀드리는 게 어떻겠니? Why don't you tell your teacher the truth that you didn't bring your homework? 그래서 이 대신 보고 뭐라고 할 거다? 진실은 진실인데 어떤 진실? 네가 숙제를 가지고 오지 않았다는 진실이니까 관계대명사죠 라고 묻는데 걷다 대고 관계대명사라고 하면 안 된다고 했죠. 내가 관계대명사가 아닌 이유, 얘가 관계대명사라면 the truth가 뭐일 거고 선행사고 두 문장 분리할 때 the truth를 위한 자리가 여기 어디 있어야 되죠. the truth 어디다 놓을래? 넣을 수가 없단 말이죠. 그쵸? 그 말은 얘가 지금 어떻단 얘기고 완벽하다는 얘기고 그래서 얘는 생략할 수 없고 위치로 바꿔 쓸 수도 없다. 마치 뒤에 주어 동사가 있으니까 꼭 목적격 같습니다. 그쵸? 그쵸? 해석해보니까 꼭 관계대명사 같습니다. 아니야, 이런 뜻을 보고 뭐라고 곧 배울 거라고. 동격, 동격의 대시라고 한다. Why don't you tell your teacher the truth that you didn't bring your homework? 여기에 you didn't bring your homework를 끊어있게 보면 you didn't bring이 주어 동사고 your homework라는 목적어까지 깔끔하게 들어있어. 명사가 빈자리가 없어. 겉만 드는 대시야. 됐습니까? 오케이, 그래서 what do you think I should do 대신에 뜰 수 있는 거 do you think를 꺼내면 하나 나오죠. 그래서 what should I do 됐습니까? 뭐 그 다음에 너는 나에게 무엇을 충고하겠니 뭐 이런 것도 배웠죠. 그쵸? 넌 나에게 무엇을 충고하겠니가 뭐였더라? What would you advise me to do? What would you advise me to do? 됐습니까? 그 다음에 충고, 아니 뭐 추천하다 이런 동사를 쓰기도 했었죠. 그쵸? 무엇을 충고하겠니? What would you recommend? 됐습니까? What would you recommend? S로 시작하는 같은 단어가 있었죠. Recommend하고 What would you suggest 이런 것들이 있었습니다. 됐습니까? 네. 자, 그래서 계속 이어가면 되겠네요. 자, 일단 빈칸부터 쭉 채워봅시다. B, boy하고 girl이 대화하고요. 쭉 보니까 이름은 안 나와요. 그냥 남자랑 여자입니다. 자, 일단 boy가 뭐라 그래요? How are you
tomatoes doing? Are they growing well? 그러죠. How are your tomatoes doing? Are they growing well? 그랬더니 no. Gotten only a few tomatoes so far 하면 될 것 같은데요. Only a few tomatoes so far. 됐습니까? 정답은 좀 이따 확인해 보고요. I've gotten only a few tomatoes so far. 됐습니까? 그래서 이과의 주요 표현이 나오고 있네요. 그래서 거리 뭐래요? What do you think I should do? 됐습니까? 뭘 요청하는 거죠? What do you think I should do? 어순 주의해야 되고 문법적으로 중요하다 했습니다. 그랬더니 보이가 뭐라 그래요? Where do you have the pot? 됐습니까? 팟 속에 뭐가 들어있겠어? 팟 속에 찐빵 들어있나요? 당연히 토마토가 들어있겠죠. 됐습니까? Where do you have the pot of tomatoes 했죠? Where do you have the pot of the tomatoes? 토마토가 심겨있는 화분 어디다 뒀냐고 한 거죠. 그래서 I put them I have them in the kitchen. 됐습니까? I have it이네요. 더 팟을 잡아봐야 될까? I have it in the kitchen. 부엌에 갖다 놨어요. 부엌은 보통 우리가 집이 보통 어느 향이야? 동서남북 남향이고 부엌은 보통 어디에 있어? 북쪽에 있으면 햇볕 잘 들겠죠? 부엌에 햇볕 잘 안 들죠? 됐습니까? 오케이. 그랬더니 보이가 뭐라 그래요? Well, tomato plants need about 7 hours of sunlight a day 하면 될 것 같네요. Well, tomato plants need about 7 hours of sunlight a day. 그랬더니 여자애가 뭐래요? Oh, I see. I moved the pot over to the window. 됐습니까? 오케이, 맞나 한번 볼까? 야, 나는 답이 없구나. 니들이 좀 봐줘. 니들이 있잖아. 맞아요. Only a few tomatoes, 7 hours of sunlight a day. 됐습니까? 자, 그러면 돋보기로 살펴보겠습니다. 그래서 요거 뭐 묻는 거죠, 이거? 뭐 묻기죠, 이거? 의사나, 중2 때 배웠던 거잖아. Your tomatoes, 안만 길어봤자. How are they doing? 하고 있죠. How are they doing? 오케이, 그 다음에 Are they growing well? 하고 있고요. 그 다음에 No, I've gotten only a few tomatoes so far. 하고 있죠. 요게 요 시제 보일 거고. 그쵸? 그 다음에 요 표현 보이죠? So far의 뜻이 뭐예요? 지금까지. 됐습니까? 그러면 so far를 그림으로 그리면 어떤 그림이 그려지는지 알겠습니까? 네. 그렇죠. 지금까지니까 요런 그림 그려지죠. 됐습니까? 오케이. 내가 뭐한 이유로 지금까지? 내가 토마토를 재배한 이유로 지금까지 라는 뜻이 들어왔겠죠. 됐습니까? 오케이, okay, so far 바꿔 쓸 수 있는 게 뭔지도 한번 생각해 보시고요. 됐습니까? 그 다음에 여기에 only a few tomatoes의 뜻이 뭐였어요? 그렇죠. 그러면 only a few 요거를 한 단어로 바꿔도 되겠죠. 그렇죠? 이거를 한 단어로 바꿔도 같은 표현이 가능하겠죠. A few book books money 밖에 안 되죠. 뭐 요거 꼭 복수형 해야 되는 거 뭐 중 1, 2 문법이니까 알아두시고요. 오케이. 그 다음에 What do you think I should do? 이과의 주요 표현이니까 바꿔 쓸 수 있는 거라든지 이런 것들 자꾸 뭐 그런 시험 문제 많이 만나봤잖아요. 이 자리에 들어갈 수 있는 것과 없는 거 구분할 줄 아는 거 물어보죠. Where do you put the pot of the tomatoes? 토마토가 심겨있는 화분을 어디다 뒀니? 하더니 I have them in the kitchen. 부엌에 갖다 놔서 I have it. 자꾸 됩니다. I have it in the kitchen. I have the pot in the kitchen. 오케이. 그래서 tomato plants need about 7 hours of sunlight a day 하면 될 것 같죠. 뭐 about에 대한 얘기 할 거고 그 다음에 여기 a에 대한 얘기 하겠죠. 됐습니까? 이걸 또 7시간이라고 한다고 이제 7 times라고 하는 친구는 없죠.
7번 아니고 7시간이야. 오케이. 그 다음에 뭐 Oh I know 하면 어색한 거 아시죠? 그렇습니까? Oh I see 라고 해야 되겠죠. Oh I know 하면 네가 말 안 해도 다 알고 있는 거니까 잔소리 하지 마라 이런 느낌이라 했어요. I moved hard over to the window. 그렇습니까? 오케이. 자 그래서 How are the tomatoes doing? 뭐 묻기? 안부 묻는 거죠 이거. 그래서 토마토에 안부를 묻고 있습니다. How are you? 하는 거 맞죠? How are you doing? 해도 되죠? How's everything going? 이런 것도 봤어요. How's everything going? How's everything going with your tomatoes? 이래도 되겠죠. How's everything going with your tomatoes? Are your tomatoes 당연히 your tomatoes 대신 당연히 맞겠고요. 뭐 is it이면 틀린 건 당연히 아시겠죠. Are your tomatoes growing well? Well은 형용사야 부사야? 그렇죠. 어찌 자라는 중이니? 잘 자라는 중이니. 그렇습니까? 오케이. 그래서 I'm got은 현재 완료 시제고 so far가 지금까지란 뜻이고 바꿔 쓸 수 있는 건 뭘 것 같아요? 지금까지 오 그렇죠. Until now죠. I've gotten only a few tomatoes until now. 지금까지. 됐습니까? 네. 오케이. 그러면 이게 until now나 so far나 다 어떤 질문에 대한 대답이야? 요 그림 보여요? 그렇죠. 어떤 질문에 대한 대답이니까 How long에 대한 대답이니까 완료 경험 계속 결과 중에 계속이죠. 그렇습니까? I've gotten 내가 과거부터 지금까지 계속 몇 개만 얻었다. 그렇습니까? What do you think I should do? 자, only a few tomatoes의 뜻이 긍정적이야 부정적이야? 부정적이죠. 그럼 only a few 대신에 뭘 써도 되겠어? I've gotten few tomatoes 해도 되겠죠. I've gotten few tomatoes. 됐습니까? 그래서 few는 어가 없는 대신에 이 속에 뭐가 들어있다? not이 들어있다 했죠. I have a few friends. 나 친구 거의 없어. I've gotten few tomatoes. 토마토 거의 얻지 못했어. 부정적으로 해석하라 그랬어. I've gotten few tomatoes. 그니까 오케이. 그래서 이 말을 할 때 어떤 표정이겠어? 이런 표정이. 야, 이 정도까지는 아니겠다. 그렇지. 화가 나진 않았거든. 그렇죠. 뭐 이런 표정이겠죠. I've gotten only a few tomatoes 이랬겠죠. I've gotten few tomatoes. 그치 조이야? 그렇습니까? 학교에서 뭐 여러분들 뭐 철도 깔다 와요? 어? 왜 이랬습니까? 뭐 저기 아저씨처럼 이래갖고 명사 하는 사람도 있고. 아, 명사. 그렇죠. 그래서 what do you think I should do? 뭐 충고하다를 쓰면 what would you advise me to do? 그렇죠. 알로 시작하는 그 단어를 쓰면 what would you recommend me to do? 뭐 이런 거. what would you recommend 해도 되고 what would you suggest도 받고요. 됐습니까? 그 다음에 뭐 그 외에도 뭐 What can I do to grow them well? 뭐 이런 걸 해도 되겠죠. 그러니까 What can I do? 내가 뭘 할 수 있을까? To grow them well. 그것들을 뭐 하기 위해서? 잘 재배하기 위하여. To grow them well 하기 위하여. 뭐 다양한 표현들이 가능할 거고요. 그래서 문제가 뭐였다? 부엌은 햇볕이 들지 않는데 거기 뒀단 말이죠. Where do you put the pot of the tomatoes I have? 왜 자꾸 푸시라 그러지? Where do you have the pot? I have it in the kitchen. Well, tomato plants need. 그래서 여기서 about의 뜻은 뭐다? 대략. 대략이란 뜻이니까 대하여가 아니니까 바꿔 쓸 수 있는 건 뭐다? Around겠죠. Tomato plants need around 7 hours of sunlight. 대략 7시간 정도의 태양광이 필요해. A day. 그래서 on은 one이란 뜻이야? 아니면 처음 얘기한다야? 아니면 every야? Every day 대신 왔죠. Every가 되면 그러면 every day도 되고 a day도 되면 뭐도 돼? Per day도 되죠. 매일마다란 뜻이죠. one이란 뜻으로 쓰이지 않았습니다. 매일마다. Every day, per day, a day. 어를 쓰는 이유가 총 세 가지가 있었습니다. one 대신 쓰인 어가 있었고요. 그 다음에 he is a teacher.
할 때 처음 얘기하는데 우연히 한 개일 때 쓰는 거. 그 다음에 매번마다 라는 뜻이에요. Every per a day, 매일마다. 그래서 Oh, I know 하면 안 된다는 거 말씀드렸고요. 상대방이 설명해줘서 알겠다는 의미예요. Oh, I see. I'll move the pot over to the window. 됐습니까? 자, 이렇게 돋보기 살펴봤고요. 그래서 이제 내용 봐. 그래서 토마토 키우고 있는 애는 보이야, 거리야? 거리인데, 그쵸? 지금 재배가 잘 돼가고 있습니까? 그쵸. 심은 뒤로 지금 꼴랑 몇 개밖에 얻지 못했죠. 그래서 누구에게, 여자에게 충고를 원합니까? 요청합니까? 남자애한테 충고를 요청합니까? 남자애한테. 그쵸. 여자애가 What do you think I should do? 라고 얘기했더니 남자애가 진단을 하죠. 화분 어디다 갖다 놨어? 그랬더니 어디다 갖다 놨다? 부엌에 처박아 놨다. 됐습니까? 햇빛이 들리가 없다. 됐습니까? 꽃 보면 뭐 사람들 막 그 뭐야 꽃집에 와갖고 예쁜 꽃 보고 어머 너무 이쁘다 이러면서 화장실에 막 갖다 놓고 얘가 그렇게 뭐 안 좋은 냄새를 없앤대 이러면서 화장실에 막 처박아 놓고 어 얘가 왜 죽는 거야? 네, 그러지 마세요. 햇빛 무슨 식물이 빛이 기본적으로 있어야 돼요. 부엌도 마찬가지고요. 안 되면 뭐 요즘 뭐 식물 재배용 등 같은 거 많던데 뭐 그런 것 좀 갖다가 좀 쬐주든지 뭐 하여튼 그렇게라도 하세요. 됐습니까? 오케이. 그래서 그렇게 얘기를 하고 있고요. 그 다음에 뭐야 이거 헐 이러면 곤란한데 꺼야 되겠다. 어? 나한테 설문조사가 다 와? 신기한 일이네. 국민의힘 당 당대표로 누가 적합한가요? 뭐 이런 건가? 오케이. 그래서 요 대답 듣고 싶어. 일단 요 부분만 이게 다 앞으로 날아갈 거야. 여기서부터 여기까지가 한 덩어리이기 때문에 묻는 말 만들고 싶으면 얘 빼고 이게 통째로 이렇게 앞으로 가고 그 다음에 이 속에 있던 두가 따라갈 예정이거든요. 그러면 숫자니까 이 대답 듣고 싶으면 뭐라고 물으면 되겠다. How many hours of sunlight a day do tomato plants need? How many hours of sunlight a day? 매일 얼마나 많은 시간에 햇빛이 필요하니? 이렇게 묻는 거예요. 숫자가 궁금하면, 개수가 궁금하면 How many? 양이 궁금하면 How much? How many hours of sunlight a day do they need? 그니까 How many hours of sunlight a day? 매일 얼마나 많은 시간에 햇빛이 필요한지 그렇게 물으면 되겠습니다. 오케이. 그 다음에 계속해서 다음 파트. 일단 빈칸부터 아 참 이거 하기 전에 그것도 해야지. 오케이. 안부 물어봅니다. 누가 물어봤더라? 보이가 물어봤더라? 거리 물어봤더라? 보이가 물어봤죠. 됐습니까? 그래서 보이가 물어요. How are your tomatoes? Doing. How are they doing? 그랬더니 그 다음에 잘 자라고 있니? Are they growing well? Are they growing well? 됐습니까? 오케이. 이런 거 물어봤더니 대답이 긍정적이야? 부정적이야? 부정적. 그렇죠. 뭐 꼴랑 몇 개밖에 언제부터 언제까지? 과거부터 지금까지 이런 문장들 기억나시죠? 됐습니까? 그래서 대답이 No, I've gotten what? Only a few tomatoes. How long? So far. So far. 됐습니까? 충고 원하기? What do you think I should do? 입이 기억한다 그랬어. What do you think I should do? What would you advise me to do? What would you recommend? What would you suggest? 라고 물어봤죠. 오케이. 그래서 뭐라고 물어봐요? 어디에 너는 가지고 있냐? 라고 물어보죠. 네. 무엇을 그 토마토가 숨겨있는 화분을 됐습니까? 그래서 어디에 where 넌 갖고 있니? Do you have 무엇을 the pot? Where do you have the pot? 여기서 I have it 생략하고 어디에 in the kitchen I have in the kitchen 됐습니까? 그랬더니 어어 이런 느낌이죠. 뭐 이런 얘기 하죠. 이게 왜 이래 됐습니까? 그 다음에 개들이 필요로 한다 이러죠. 대략 7시간에 무엇을 sunlight를 뭐마다 매일마다 그렇죠.
됐습니까? 그래서 well 누가 plant가 뭐한다? need한다 무엇을? About 7 hours of sunlight 뭐마다? A day. A day마다 around 7 hours of sunlight a day 됐습니까? 그랬더니 뭐 이제 뭐 하겠다 이렇게 얘기죠. Oh, I see. 내가 옮길 것이다. I'll move what? The pot. 그래서 뭐 이렇게 뭐 이런 느낌의 단어 하나 넣었어. 됐습니까? 그래서 more to the window, over to the window. 됐습니까? Okay, move it over 하고 있죠. Move it over. 그것을 옮길 거야. 됐습니까? 오케이 okay, 이런 대화였고요. 그 다음에 계속해서 커뮤니케이션이니까 조금 이제 이것들이 섞여 있는 약간은 긴 대화가 나오고 있습니다. 일단 빈칸부터 채워볼까요? 애나와 수호에 대화입니다. 먼저 애나가 수호에게 Is something wrong? You are very quiet today. 됐습니까? 그러니까 수호가 평상시에 어떤 애라는 걸 알 수가 있죠. 됐습니까? 너 안 하는 짓 왜 해? 이러고 있습니다. You are very quiet today. 그랬더니 수호가 A bit tired. I slept very little last night. I'm just a bit tired. I slept very little last night. 됐습니까? 그래서 뭐 평상시하고 다른 이유가 나왔고요. 미안. 그래서 애나가 그래서 late last night. 그렇죠. late last night 이런 발음 좀 어려운가 봐요. 그렇죠. Did you do something late last night? 그렇죠. 됐습니까? 그랬더니 수호가 Yes, I watched a movie on my phone until 2 a.m. That's what I often do these days. 뭐 형광펜칠하고 막 좀 수두룩빽빽하게 보이죠. 그렇습니까? 오케이. 그랬더니 애나가 Oh, that's why you have red eyes겠죠. That's why you have red eyes. 됐습니까? 오케이. 이 문장을 보면 이제 대화 보통 보면 이제 순서가 어떻게든 문법 하고 나서 대화 파트에 그게 등장한다 그랬잖아. 보통 일반적으로는 그치? 근데 지금 이 문장을 딱 보니까 어? 이 문법 아직 안 나왔는데 대화 파트에 나오네? 라는 거 보이죠. 그쵸? That's why you have red eyes. 됐습니까? 계속해서 애나가 얘기합니다. You should go to bed night for your health. 그렇죠. Before midnight 하면 되겠죠. You should go to bed before midnight for your health. 뭔가 충고하고 있습니다. You should 썼으니까 아니 다를까. 그때 수호가 뭐래요? I think my eyes. 자, 그러니까 지금 이게 팩트야. 요즘의 경향성이야. 성이니까 temporal effect죠. 네. 그렇죠? 그럼 I think my eyes are getting worse 하면 되겠죠. My eyes are getting worse. 됐습니까? I think my eyes are getting worse. 됐습니까? 그 다음에 이거의 주요 표현 진짜 많이 나오는 뭐 What do you think I should do? What do you think I should do? 오케이. 그랬더니 애나가 한 번 더 충고가 두 번째 나오고 있습니다. 애나의 두 번째 충고 Try eating lots of carrots and tomatoes. Rich in vitamin A. So they'll keep your eyes healthy. 단어 할 때 했죠. 뭐뭐가 풍부한 Rich in. They're rich in vitamin A. So they'll keep your eyes healthy. I see. Thank you, Anna. 하고 있습니다. 그러니까 또 I see. 무식한 애들 많네요. 무식한 것까지는 아니고. 됐습니까? 자, 그러면 쭉 보면 뭐 일단 is something wrong 예의상 칠해드리고요. 됐습니까? You are very quiet today. 뭐 quiet 뭐 이거 뭐 같은 말이라든지 반대말이라든지 뭐 스펠링 헷갈리지 말아라 뭐 이런 얘기 하겠지? 네. 됐습니까? 그 다음에 I'm just a bit tired. I slept very little last night. 됐습니까? 그러면 여기서는 a bit 얘기할 것 같고 그쵸? 그 다음에 very little 얘기할 것 같고 됐습니까? 그 다음에 뭐 last night 뜻은 어젯밤이고 여섯 가지 질문 중에 when에 대한 대답이고 그게 과거니까 당연히 무슨 시제랑 같이 놀아야 된다?
과거 시제하고 놀아야 되겠죠. 피곤한 건 지금 거의 못 잔 건 어젯밤. Did you do something late last night? 됐습니까? 여기서는 뭐에다 칠할 것 같아? 얘하고 얘를 칠하겠죠. 그렇죠? 됐습니까? Did you do something late last night? 오케이. 그래서 과거의 사실 확인이니까 무슨 시제 문장이다? 과거 시제 문장. Did you do? 너 했었니? 됐습니까? Have you done? 하면 안 돼. 됐습니까? Last night 똑같이 when에 대한 대답이죠. 쿡인데 덩어리랑 같이 놀게 하지 마세요. Last night은 언제? 어젯밤이고. 그러니까 쿡이죠. 과거에 쿡 찍었죠. Since last night 아닙니다. Okay. Yes, I watched the movie. On my phone. On my phone. 뭐 2am until 2am 뭐 전치사들 뭐 뭐 써야 되는지 알아두시고요. 새벽 2시까지 until 2am 됐습니까? 다솔, is something wrong? You are very quiet today. 초이, what's up to you? What's the matter with you? You are very quiet today. You are usually very quiet today. 됐습니까? 오케이, 오케이. 그나마 좀 생생한. 그쵸. 됐습니까? 지금 뭐, 늘어져 있고요, 지금. 막, 뭐 파김치 같은 상태네요. 오케이. 그 다음에 계속해서, That's what I often do these days는 뭐에 칠할 것 같아요? 뭐 하시겠죠, 뭐. 됐습니까? 뭐, that도 뭐 할까요? 뭐 that도 살짝 하고 하고요. What I often do, 뭐 these days 뭐 하니까 뭐 또 뭐 뭐 맨날 했던 그거 더 안 해도 되겠지? 됐습니까? That's what I often do these days. 그 다음에 애나가 말하는데 Oh, that's why you have red eyes. You should go to bed before midnight for your health에서는 뭐 할 것 같아요? Why 하겠죠? That's why you have red eyes. You should go to bed. You should go to bed. 뭐 이거는 뭐 you should go to bed before midnight for your health가 상대방에게 충고하는 거니까 이거 뭐 바꿔 쓸 수 있는 거 말하고 딸뚤했습니다. 뭐 why don't you를 쓰니 뭐 you should를 쓰니 뭐 이런 거 됐죠. 오케이. 그다음에 I think 다음에 뭔 일이 있는지는 다들 아실 거고요. I think my eyes are getting worse. get 뒤에 무슨 시 왔다라는 거. 그다음에 worse가 원래 모습은 뭐였는데 이렇게 바뀌었다라는 거. 됐습니까? 그 다음에 뭐 예의상 What do you think I should do? 오케이. 자 이런 것들 자꾸 이렇게 보는 게 여러분들 스스로 출제자가 돼보는 연습이고요. 그게 선생님이 생각할 때 고득점을 위한 중요한 기술 중에 하나야. 딱 어떤 문장을 보고 아 이거 어떻게 정답을 보면서 이걸 이렇게 문제 낼 수도 있겠구나. 됐습니까? 그런 훈련을 하면 사기를 덜 당합니다. 제 경험상. 됐습니까? Okay, try eating lots of carrots and tomatoes. They are rich in vitamin A, so they'll keep your eyes healthy. 에서는 일단 요거 할 것 같았을 거고요. 그쵸? 그 다음에 지금 무슨 문장이야? 명령문이니까 또 충고하는 거죠. 됐습니까? 이외에도 다양한 충고하는 방법이 있죠. How about trying eating? 뭐 이런 것도 된다 했어. Why don't you try eating? You should try eating. 오케이. 그 다음에 lots of 뭐 이거 중학생 중1도 아닌데 뭐 lots of 뭐로 바꿔 쓸 수 있냐 이런 거 해야 되겠습니까? 안 해도 되겠죠. 됐습니까? lots of 뭐로 바꿔 쓸 수 있느냐. 그 다음에 뭐 day가 뭐 대신 왔냐 이런 얘기 안 해도 되겠죠. 여기에 it is가 왜 아닌지 이런 얘기 안 해도 되죠. 이제 됐습니까? They are rich in. 근데 be rich in은 꼭 알아두세요. 아직 못 외운 것 같은데 뭐가 풍부하다. be rich in. Be rich in. 뭐가 부족하다는 뭐였더라? Be poor in. 이었죠, 반대말. Be rich in vitamin A. 비타민 A가 부족하면 뭐 걸린다고요? 야맹증. 됐습니까? 그만큼 눈에 좋단 말이죠. 부족하면 눈이 안 좋아진단 말이죠. 밤에 잘 안 보이게 되는 게 야맹증이죠. 오케이. 그 다음에 뭐 여기에 because 있으면 당연히 틀린지 아시겠죠? 됐습니까? 오케이. 그 다음에 they'll keep your eyes healthy 에서는 keep
사고 예 꼬라지 하고 나서 좀 이따 얘기할 때 so 뭐 이런 얘기 하겠죠 뭐 됐습니까? And see, thank you, Anna. 됐습니까? Thank you for the advice, Anna. 하면 되겠죠? Thank you for the advice. 충고해줘서 고마워. Thank you for the tips, Anna. 됐습니까? 자, 그러면 일단 is something wrong 대신에 쓸 수 있는 것들은 무슨 일이 발생했었니? What happened to you? 라든지 기타 등등 됐습니까? What's the matter with you? What's the problem with you? What's wrong with you? 라는 거 됐습니까? 그 다음에 요렇게 하고 요렇게 되는 이유는 좀 이따가도 똑같죠. 애 상태가 어떻기 때문에 안 좋아요. 그렇죠. 지금 막 이렇다기보다는 뭐 눈 감은 걸 잘 표현 못 하겠는데 뭐 하여튼 뭐 이런 모양이죠. 됐습니까? 그래서 이 질문에 대해서 당연히 뭐라고 할 것 같다? Yes라고 할 것 같다. 틀림없이 이번 일이 있다. 그래서 뭐 요것도 any가 아닌 이유 똑같습니다. 여기도 any가 아닌 이유. 묻는 문장이나 not이 있으면 any가 정상인데 왜 이러냐 똑같은 얘기고요. 그 다음에 뭐 you are very quiet today. quiet의 뜻은? 꽤. 오케이. 꽤입니까? 너는 매우 꽤답니까? 조용한 꽤였다 그래. quiet 됐습니까? 조용한이죠. You are very quiet today. 그러면 조용한이라는 뜻의 다른 단어 아시는 거 없어요? 여기 형용사 봐야 되니까 silent겠죠. You are very silent today. 네, 여기 사람한테 silent 잘 안 쓰긴 하는데 뭐 어쨌든 조용한이라는 뜻으로 silent도 있다라는 거 알아두시고요. 반대말은 뭐 loud보다는 사람한테 쓰기 좋은 건 noisy겠죠. 시끄러운 noisy 뭐 loud도 뭐 noisy하고 비슷한 뜻으로 쓰일 수도 있습니다. loud 그러니까 이걸 보고 이제 수호가 평상시에 어떤지도 알 수 있어. 수호는 평상시에 절대 quiet한 친구가 아니고 very noisy한 친구란 거죠. 됐습니까? 오늘 웬일로 이렇게 조용해? 이러고 있습니다. 됐습니까? 그래서 현재 상태 피곤하고 그 다음에 과거에 무슨 일이 있어서 거의 못 자서 됐습니까? 오케이. 그래서 I'm just a bit tired. a bit의 뜻은 약간 살짝 이란 뜻이니까 바꿔 쓸 수 있는 건 I'm just a little tired 또 있고 I'm just slightly tired 도 있다 했죠. I'm just slightly tired. I'm just a bit tired. I'm just a little tired. 됐습니까? 아 참 그리고 여기에 a little은 그거 뭐야 우리 문법 할 때 a few, a little, 뭐 a little 뒤에는 할 때 그 녀석 아니야. 됐습니까? a little money 할 때 그 녀석 아니야. 살짝이란 뜻의 a little이야 이건. 나 그냥 조금 피곤해. 오케이. 그래서 I slept very little. very little. 뭐 very가 있긴 하지만 어쨌든 on은 없죠. 네. 그렇죠? 그러니까 어떻다? 긍정적이다? 부정적이다? 부정적이다. 그래서 거의 못 잤다라고 해석해야 돼. 해석상 마치 뭐가 있는 것처럼 not이 있는 것처럼 나는 어젯밤에 거의 못 잤어. 그렇죠? 초이 얘기죠 이거 지금. 잘 잤어 초이? 잘 모르겠습니다. 몇 시쯤 잤어? 어, 선생님 사생활 캘라 그러나? 헤이 정신 좀 차려 이놈아! 나는 어젯밤에 거의 못 잤다. I slept a little last night. 됐습니까? 오케이. 그 다음에 Did you do something late last night? 여기에 이제 물은 문장인데 썸 있는 이유는 똑같이 얘기했습니다. 틀림없이 어젯밤 늦게까지 뭐를 했을 거라 생각하고 묻는 거죠 지금. 됐습니까? 너 last night에 늦게까지 뭐 했었냐 하고 있죠. Did you do something? 뭐 했니? Late 늦게까지 어젯밤에. 됐습니까? 오케이. 그래서 any 오면 안 되는 얘기 했고요. 그랬더니 yes I watched the movie. 여러분도 많이 하는 거죠. 뭐 보통 뭐 요즘은 I watched YouTube on my phone 뭐 이러죠. 됐습니까? 오케이. 그래서 내 전화로 할 때 전치사 뭐 쓴다? On my phone. 됐습니까?
오케이. 마치 뭐뭐를 사용하여니까 with 쓸 것 같고 이런데 보통 이제 스크린이 달려있는 장치를 사용하여 라는 뜻일 때 뭐 on the screen, on the internet, on my phone, on을 씁니다. 됐습니까? 내 전화로 on my phone. 그 다음에 뭐 여기는 뭐 2시까지니까 until 2am 이겠죠. 오케이. 그래, 2시까지 영화를 봤어. 됐습니까? 2시까지 어떤 질문에 대한 대답? 아, 그럼. 어, 그럼 이상하다. 여기에 have watched 해야 되는 거 아니야? have watched 하면 뭔 일이 일어나요? 지금도 영화를 보고 있어야죠. 됐습니까? 오케이. 됐습니까? 무조건 how long에 대한 대답이라고 현재 완료랑 노는 건 아니야. 오케이. 이건 어젯밤에 했던 일이니까 이렇게 단순 과거 시제가 돼 있어야지. I have watched 있다고로 써 있으면 안 됩니다. 지금도 수업 시간에 영화 보고 있으면 안 되겠죠. Okay, I watched a movie on my phone until 2am. 새벽 2시까지. 새벽 2시면 뭐 별로 뭐 늦게까지 잔 것도 아닌데, 그치? 그쵸? 보통 뭐 한 4시쯤 돼야지 늦게까지 뭐 한 거지, 그치? 그쵸? 이 젊은 놈들이 그냥 건강 다 망친다, 이런 거. Okay. 일찍 일찍 자! 늦어도 2시인 자. 어, 잘했군요. 근데 왜 이렇게 파김치가 돼 있어요? 아, 굉장히 생생합니까? 아, 그렇군요. 알겠습니다. 오케이. 그 다음, That's what I often do these days. 에서 일단, that은 앞문장 전체를 잡아왔습니다. 됐습니까? 그래서, I watched a movie on my phone until 2am is what I often do these days. 입니다. 밤늦게까지 영화 보는 것이라고, 어, 우리말로 풀어도 되겠죠. 됐습니까? 밤늦게까지 영화 보는 것이 what I often do these days. 됐습니까? 오케이. 그래서 what에 대해서는 첫 번째 배운 거야? 두 번째 배운 거야? 두 번째 배운 거죠. 그 말은 얘 뭐로 바꿔 쓸 수 있단 말이야? that. 됐습니까? I opened the thing that. The thing which. That's the thing. 그게 바로 그거야. That's the thing. The thing은 the thing인데 which I opened these days. 내가 요즘 자주 하는. 됐습니까? 오케이. 그래서 의문사의 what이 아니다라는 거. That's the thing. 그게 그거야. Which I often do these days. 뭐 these days 뭐 R로 시작하는 말만 하고 가겠습니다. R로 시작하는 recently. Recently. L로 시작하는 lately. Lately. 그 다음에 N으로 시작하는 것도 안 와요. Nowadays. Nowadays. 됐습니까? 이렇게 나와줘야지. 그래야지 고등학교에 최소한의 준비가 되겠죠. 갑자기 뭐 3월 모의고사 쳤는데 뭐 recently 나왔는데 이게 뭐지? 막 이러고 있으면 안 돼. 됐습니까? 오케이. 그래서 요즘 자주 하는 일이야. 그 다음에 Oh, that's why you have red eyes. 그래서 why에 왜 주목하나요? 얘가 첫 번째 배운 거야? 두 번째 배운 거야? 바로 두 번째 배운 뭐기 때문에? 됐습니까? 관계부사야. 우리 아직 관계부사는 안 다뤘어요. 본문법에서. 곧 나올 거란 예고편인 거죠, 지금. 2학기 때 관계부사가 이게 1학기 기말고사가 여기서 마무리되니까 2학기 때 관계부사 하겠구나. 됐습니까? 그 말은 여기에 that's why 앞에 뭐가 생략됐다 봐도 되고 그렇죠. That's the reason why you have the reason. R-E-A-S-O-N 스펠링 아시죠? That's the reason why you have. 그게 바로 네가 가지고 있는 이유구나. That's the reason you have red eyes. 됐습니까? 눈이 충혈되어 있는 이유구나. 됐습니까? 오케이. 그래서 why 대신에 뭐 the reason을 대신 써놔도 되고 뭐 the reason why 다 써도 되고 하지만 뭐는 없다. 그렇죠. The way how는 없다 했죠. 됐습니까? 오케이. 내 머리 꼭대기 위에 가 있는 것 같은데. 그러니까 저 새끼 분명히 이 얘기 할 거야. 아무리. 됐습니까? That's the reason you have, why you have red eyes. 그 다음에 you should go to bed. 충고하고 있습니다. Okay. Go to bed before midnight for your health. 됐습니까? 요거 이렇게 끊을게 하면 요렇게 될 거고요. 요건 어떤 질문에 대한 대답? Why? 뭐 때문에? 너의 건강을 위해서. 언제? 자정 전에. 너는 자러 가야만 된다. 됐습니까? 12시 전에. 어우, 12시 전에 자러 가라고? 말이 돼? 그쵸. 최소한 1시는 넘겨줘야지. 그쵸?
그래야지 뭐 키도 뭐 좀 더 조금 더 작아질 수도 있고, 그쵸? 뭐 호르몬계 이상도 빨리 올 수 있고, 그쵸? 비만도 잘 생기고 그런 건데, 맞습니까? 오케이, 그 다음에 I think that my eyes are getting worse. 됐습니까? 그래서 요즘 경향성이기 때문에 이렇게 현재 진행형, 됐습니까? Temporary effect라 했어. 자, worse의 원형은 뭐고? Bad. Bad죠. 그래서 get 뒤에 어떤 시, 됐습니까? 그래서 get bad 하면 안 좋아진다. Getting worse 하면 점점 더 안 좋아지고 있는 중이다. 점점 더 안 좋아지고 있다고 생각해. I think that my eyes are getting worse. What do you think I should do? 뭐 많이 했습니다. 바꿔 쓸 수 있는 거. 됐습니까? 오케이. 그래서 또 충고하고 있습니다. You should 뭐 너도 되고 뭐 여러 가지가 있죠. 그래서 to it이 아니고 equal라는 이유는 try가 무슨 뜻하고 무슨 뜻 중에서 노력하다 하고 시험 삼아 해보다 노력하다 애쓰다 같은 뜻이고요. 둘 중에서 무슨 뜻이다? 해보다. 좀 그래서 한번 먹어봐라 이 말이죠. 한번 먹어봐라. 시험 삼아 해보자. 그러니까 한번 먹어봐. Try eating lots of carrots. Many carrots겠죠. 셀 수 있는 명사의 복수형이니까. Try eating many carrots and tomatoes. 한번 시험 삼아. 당근이랑 토마토 많이 먹어봐. Okay, carrots and tomatoes are rich in vitamin A가 원인이죠. 네. 됐습니까? 그래서 당근과 토마토가 비타민 A가 풍부하기 때문에 그래서 tomatoes and carrots and tomatoes will keep your eyes healthy. So your eyes will be healthy. 됐습니까? 그래서 지금 사용된 구조가 뭐고 keep A 어떤이고 그래서 5형식 중에서 B죠. make A 어떤, keep A 어떤. 그 말은 이 자리에 있다고 거 오면 절대로 안 된다는 거. 됐습니까? 건강하게 지켜. 우리말 해석은 건강하게 지켜줄 거야 하니까 마치 건강하니 아니고 건강하게 란 뜻인 healthily가 와야 될 것 같지만 안 된다는 거. 됐습니까? 오케이. 그러면 이 자리에 well은 될까? They will keep your eyes well. 네. 되죠. 그렇습니까? 왜냐하면 well이 how are you 했을 때 I am well. I am not well. 이런 본 적 있어요? 네. well이 무슨 뜻도 있다? 건강한 이라는 형용사로도 쓰입니다. 네. They will keep your eyes well. 건강하게 지켜줄 거야. I see. Thank you, Anna. 됐습니까? 자, 이렇게 돋보기로 들여다보았구요. 됐습니까? 그러면 내용판. 지금 피곤한 애는 피곤해. 평상시에 시끄러운데 조용한 애는 애나다 수호다? 수호다. 됐습니까? 상태가 안 좋은 애는 애나다 수호다? 수호다. 됐습니까? 수호가 지금 현재 상태 어떻다 그랬고? 약간 피곤하다 그랬고 그 원인은 어젯밤에 거의 자지 못했다. 됐습니까? 그러면 어젯밤에 거의 자지 못한 이유가 몇 시까지 뭐 했대요 어제? 새벽 2시까지 영화 봤대죠. 뭐로? 폰으로. 됐습니까? 유튜브 같은 봤단 말이죠. 됐습니까? 그 다음에 이런 짓을 어제만 했다? 아니죠. 요즘 자주 그런 짓을 한답니다. 됐습니까? 그래서 지금 추호의 눈은 어떻다? 충혈돼서 뻘겋한 말이죠. 됐습니까? 그러니까 저 여기에 대한 애나의 충고는 언제 전에는 자러 가라? 자정 전에 12시 전에는 자러 가라. 건강을 위해서. 됐습니까? 오케이. 그래서 또 거기다 대고 이제 뭐 밤늦게까지 이렇게 뭐 누워가지고 이렇게 영화 보고 있으니까 당연히 눈이 안 좋아지겠죠. 이렇게 되겠죠. 이렇게 초이 봐봐. 밤늦게까지 영화 안 보니까 눈이 항상 좋잖아. 됐습니까? 집에 안경 쓴 사람 있어? 누구?
동생? 아, 엄마? 뭐? 엄마랑 동생? 그러면 초이는 아빠 닮았는 모양이야. 됐습니까? 오케이. 혹시 안경 껴야 되는데 안 끼고 이런 건 아니지? 와우, 진짜 부럽다, 야. 계속 잘 유지해. 됐습니까? 이 안경 제비들. 오케이. 그래서 눈이 안 좋아가지고 거기에 대해서 충고해달라 그랬는데 거기다 대고 뭐 먹어봐라. 당근이랑 토마토 먹어봐라. 됐습니까? 뭐가 풍부해서? 비타민 A가 풍부해서 눈 건강에 좋다. 됐습니까? 오케이. 척척 박사, 안 박사네요. 그렇죠? 에나 박사. 다 알아 뭐. 됐습니까? 그래서 이렇게 한번 만나볼 타임이네요. 그래서 뭐? Communicate. 먼저 말하는 사람은 누구겠어? 에나겠죠. 상태가 안 좋은 뭐 한번 물어야 되잖아. 됐습니까? 그래서 뭐라고 이제 하자면요. 수어. Wrong. You are so quiet today. 비오랍니까? You are very quiet today. You are so quiet today. 됐습니까? 오케이. 그랬더니 현재 상태 말하고 과거에 어떻게 했는지 얘기해요. 됐습니까? 오케이. 그래서 현재 상태가 I'm just a little a bit tired. I'm just a little tired. 됐습니까? 그 다음에 어제 있었던 일 누가 다? 아이가 slept 했죠? 어찌 slept 했대? Very little 하게 when last night I slept a little. 난 거의 못 잤어. I slept a little. I am just a bit tired. I'm just a bit tired. I slept a little last night. 됐습니까? 네. 오케이. 그래서 다음에 에나가 묻는 문장인데 썸이 들어있는 뭐로 묻죠? 네. 그쵸? 틀림없이 yes라고 생각하고. 됐습니까? 오케이. 그래서 질문의 내용이 이렇죠. 너는 했었니? Did you do? 어떤 것? Something. 언제까지? Late까지. 언제? Last night. Did you do something late? 늦게까지 뭐 했니? Last night. 그랬습니까? 오케이. 그랬더니 이제 현재 완료 시제로 봤다 그래? 과거 시제로 봤다 그래? 봤다 그래죠? 그렇죠. 뭘 봤대요? 그걸 봤대죠? 네. 뭐로 봤대요? 폰으로 봤대죠? 언제까지 봤다고도 얘기하죠? 네. 그러고 나서 여기서 말이 안 끝나고 그게 내가 요즘 자주 하는 것? 이야 라고 얘기하죠. 됐습니까? 그래서 수어가 주저주저 떠들기 시작합니다. 됐습니까? 그래서 Yes, yes. I watched what? A movie. How? On my phone. 됐습니까? Until when? Until 2 a.m. 그게 내가 이게 좀 기네요. 그게 것이야? That's what? 내가 자주 하는 I often do. 언제? These days. That's what I often do. 그게 내가 자주 하는 거야. I watch the movie on my phone. That's what I often do. 됐습니까? 그게 내가 자주 하는 짓이야. 됐습니까? 오케이. 이렇게 했더니 또 이 애나가 하는데 that's 뭐 하면서 얘랑 얘는 that's what이고요. 걔도 that's 뭐 이러죠. 그렇죠? 네가 가지고 있는 뭐다 이러죠. 뭘 가지고 있대요? 빨간 눈이죠. 그렇죠? 그 다음에 you should 써서 충고합니다. 그렇죠? 뭐 하러 가라 그래요? 자러 가라 그러죠? 네. 언제 자러 가라 그래요? 자정 전에. 자정 전에. 왜요? 건강을 위해서. 너의 건강을 위해서. 이런 얘기 나오죠. 네. 됐습니까? 오케이. 그래서 all to why. 누가 다? You have what? Red eyes. 됐습니까? 그 다음에 너는 자러 가야만 한다. You should go to bed. 언제? Before midnight. Why? For your health. Healthy? 명사 와야죠. 됐습니까? 여기 healthy 오면 절대로 안 돼. 아, 그 얘기 해야 되겠네. 써두세요. Health, 명사 올 자리야. Healthy 안 된다고 써두세요. That's why you have. 그게 네가 갖고 있는 이유야. That's why you have. 그럼 여기서 내가 자주 그게 내가 자주 하는 짓이다. That's what I often do. 그게 네가 가지고 있는 이유다. That's why you have.
됐습니까? That's why you have. That's why you have red eyes. You should go to bed every night for your health. 됐습니까? 네. 오케이. 그랬더니 다음에 뭐라 그러냐면 건강 얘기하니까 요새 어디가 안 좋아지는 것 같다? 눈이 안 좋아지는 것 같다. 됐습니까? 그래서 나는 생각한다. 그렇죠. 네. 점점 이렇게 되어 가는 중이라. 이렇게 되는 거나 이러면 좋아지는 것 같네. 이렇게 되어 가고 있는 중이라고. 됐습니까? 오케이. 그런 다음에 이과의 주요 표현인 뭐 요청하기? 충고 요청하는 거죠. 우째쓸까 이러죠. 됐습니까? 우째쓸까. 그래서 I think my eyes are getting worse. Think I should do. What do you think I should do? 진짜 말하고 딸처럼 나오죠. 됐습니까? I think that my eyes are getting worse. What do you think I should do? 됐습니까? 자, 다음에 또 충고할 건데 이번엔 명령문으로 충고합니다. 시험삼아 보고 보랍니다. C로 시작하는 거랑 T로 시작하는 거. 됐습니까? 그리고 왜 먹으라 그럴지 물어볼까봐. 그렇죠? Because 여기는 빼고요. 저 뒤에 대신 여기는 because 없고 뒤에 수호가 있죠. 뭐가 풍부하대요. 됐습니까? 그래서 keep A 어떤 상태 해준대요. 됐습니까? 네. 오케이. 그래서 다음 문장의 내용이 이렇게 되죠. 그래서 뭐 해봐라? Try eating lots of and tomatoes. 됐습니까? 여기다 because 붙여도 되는데 안 붙이고 rich in vitamin A. 그 다음에 이제 붙여야죠. So they will keep your eyes healthy. 여기는 health 하면 안 돼. Keep A 어떠냐. Tomato, carrots and tomatoes will keep your eyes healthy. 됐습니까? 네. 오케이. 그런데 뭐 고맙다고 하고 뭐. 됐습니까? 아유, 잔소리 쉬게 하네. 이랬죠. Well, see. Thank you. 됐습니까? 이렇게 되었습니다. 오케이. 그래서 늦게까지 영화 보는 애는 누구야? 수호야? 애나야? 수호. 수호죠. 됐습니까? 오케이, TV로 영화 보죠 늦게까지. 아니요. 이런 사기에 당하지 말라고요. 됐습니까? 오케이, TV로 영화 본다 이러면 안 돼. 영화 역시 TV로 봐야 제맛이지 이러면서 당연한 거 아니야 이러지 마세요. 여러분들은 TV로 볼지 몰라도 얘는 폰으로 봅니다. 요즘 누가 선생님 TV로 영화를 봐요? 오케이. 그다음 빈칸 채워 보겠습니다. 나왔던 거 반복돼서 나올 예정이고요. 됐습니까? 오케이. 그래서 누구의 표정이 안 좋은 것 같아? B야? G야? G. G죠. 그래서 B가 G의 이런 표정을 보고 뭐라 그래요? Is something wrong? 이랬죠. 그랬더니 이 표정을 하고 있는 거 I'm just a little tired. I'm watching a movie on my phone for 2 hours. 조금 다른 거. 거의 똑같은 게. 조금 다른 거 붙였네요. 됐습니까? 그래서 그게 네가 빨간 눈을 갖고 눈이 충혈된 이유구나. That's why you have red eyes. 됐습니까? That's why you have. 그게 누가 뭐뭐 하는 이유구나. That's why you have red eyes. 됐습니까? 오케이. 바로 상대방이 충고 요청하지 않았는데 바로 충고 시작됩니다. Try putting a warm towel over your eyes. 됐습니까? 오케이, 땡스 하고 있습니다. 뭐 예의상 할 거고요. 바꿨을 수 있는 거 쭉 계속 반복해서. 됐습니까? What happened to you? What's wrong with you? What's the matter with you? 뭐 What's up? What's the matter? 뭐 여러 가지가 있죠. Did something happened? I happen? 그래서 뭐 I'm just 얘 뭐로 바꿨을 수 있는지 물어보면 웃기겠죠. 됐습니까? 오케이. 근데 아까 전에는 I watched a movie on my phone until 2 AM로 아까는 이 앞에는 무슨 시제였어? 단순 과거 시제였죠. 그쵸? 근데 지금은 뭐가 사용되고 있다? 이게 사용... 그쵸? 됐습니까? 오케이. I'm just a little tired. I watched a movie on my phone for 2 hours. For 2 hours의 뜻은 뭐고? 2시간 동안 어떤 질문에 대한 대답? How long? 지금 이 순간 여자애는 뭐하고 있다? 영화 보고 있다. 됐습니까? 왜? 현재 완료잖아. 됐습니까? 영화를 언제 보기 시작했어? 2시간 전에 보기 시작해서 지금 보고 지금 뭐 막 끝났는 모양이죠. 됐습니까? 난 2시간 동안 영화 봤어. 됐습니까?
그래서 I've watched 하고 for 2 hours 하고 둘이 잘 어울린다는 거 하고 뭐 이제 뭐 여기다가 뭐 during인지 뭐 while인지 이런 건 더 안 해도 되겠죠. 숫자 시간 단위 동안이니까 for 2 hours 됐습니까? 낮 동안 during the day, 밤 동안 during the night, 어떤 것 동안은 during이죠. 주어 동사가 있을 때는 또 while이고요. 예, 아까랑 똑같이 뭐 my phone, on my phone 됐습니까? 오케이. 여기다 이제 여러분 막 통째로 달달달달달 외우는 거 좋아하는 애들 여기 until 딱 넣어놓으면 틀린지, 아이고 이건 틀린지 알겠다. 여기다 until 2 hours 해놓으면 또 뭐 until 어디서 본 거 같은데 이러면서 넘어갑니다. 안 돼요, 안 돼. 됐습니까? 2시간 동안 for 2 hours. 그 다음에 아까랑 똑같은 거 쭉 나오고요. That's why you have red eyes 고요. 근데 여기에 대한 뭐 치료 뭐 충고하는 내용은 아까는 뭐라 해서 try eating 했죠. 그렇습니까? try eating 했는데 여기는 try pulling. 시험 삼아 둬봐라. 뭐를? a warm towel. 따뜻한 수건을 어디다가? 네 눈 위에다가. 그렇습니까? 눈을 이렇게 따뜻한 수건 같은 걸로 덮어두란 말이죠. 그렇습니까? 뭐 눈 주변의 근육을 뭐 이완시키고 마사지 해주기 위한 이유겠죠. 됐습니까? 오케이. 그래서 뭐 이 표현 뭐 앞에서 했지만 뭐 여기도 마찬가지 얘가 뭐가 아니라 의문사가 아니고 뭐다? 관계 부사다. The reason으로 바꿔 쓸 수 있다는 거 계속 반복되고 있습니다. 곧 관계 부사를 오가해서 하겠다는 얘기겠죠. That's the reason you have red eyes. 뭐 why 앞에 더 리즌을 써도 되고 많은 선택지가 많았습니다. 근데 that's the reason which you have red eyes는 안 된다고 분명히 얘기했어요. 관계 대명사 올 자리가 아니고 관계 부사 올 자리라 했죠. 그다음에 try putting 뭐 마찬가지고 시험 삼아 해보다는 뜻이니까 try to put 낑낑대면서 올려놔라가 아니고요. 시험삼아 뭐 통할 수도 있고 아닐 수도 있는데 한번 해봐 라는 느낌이니까 try 뒤에 doing이 오고요. 됐습니까? 오케이. 그래서 지금 상태가 안 좋은 애는 보이다 거리다? 거리다. 됐습니까? 원인은 수호랑 같은 원인? 그렇죠. 영화를 너무 많이 본 거. 됐습니까? 2시간 동안 영화를 본 거고요. 아까랑 다른 점은 수호는 뭐 어젯밤에 있었던 일이니까 단순 과거로 아예 watched 했는데 얘는 2시간 전에 보기 시작해서 지금 막 영화가 끝나서 현재 완료로 시간의 덩어리적으로 봤습니다. How long have you watched a movie on your phone? 이라고 물었겠죠. 그래서 완료 경험 계속 결과 중에 계속이죠. 뭐 뭐겠어요. 됐습니까? That's why you have red eyes these days. 됐습니까? 오케이. 자, 뭐 그렇게 보면 되겠습니다. 프로그레스 체크 눌러보겠습니다. 그래서 상태가 안 좋은 애가 보이였더라 거리였더라. 그렇죠. 그래서 말은 누가 먼저 안부를 물어야 되니까 보이부터 말을 시작하죠. 그렇죠. 가장 대표적인 표현 뭐 is something wrong. 됐습니까? What's the matter? What's the problem? 했더니 이번에 약간 피곤하다 그런데 아까는 그거 썼는데 이번에는 똑같은 뜻인 이거 씁니다. 됐습니까? 왜냐면 단순히 단지란 말도 들어가 있죠. 그래서 난 단지 약간 피곤할 뿐이야. I'm just a little tired. 됐습니까? I'm just a bit tired. I'm just slightly tired. 됐습니까? 그 다음에 여기에 보았다라는 표현이 그 시제로 돼 있다 그랬죠? 그래서 내가 과거부터 지금까지 봤다. I've watched what? A movie. How? On my phone. How long? For two hours. I'm just a little bit tired. I watched a movie on my phone for 2 hours. 이렇게 했더니 그게 네가 갖고 있는 이유구나. 이렇게 나오죠? 됐습니까? 네. 그런 다음에 바로 충고 들어갑니다. 됐습니까? 네. 시험삼아 뭐 해보라 그랬어? 아니죠. 두라고 했죠. 수건 먹으면 큰일 납니다. 됐습니까? 두라고 했죠. 일부러 그랬지. 애들 좀 잡게라고 했지. 됐습니까? 두라고 했죠. 어디다가? 네 눈 위에다가. 근데 눈 위라고 해서 옷 말고 딴 거 썼어. 됐습니까? 뭐 그랬더니 뭐 고맙다 하겠죠. 그래서 시작이 그게 네가 가지고 있는 이유다. That's why you have what? Red eyes.
다음 시험 삼아 돌아. Three. A warm towel. Where? Over your eyes. 됐습니까? Okay, thank you. I see. Thank you. 모르겠죠. 됐습니까? 오케이, 이렇게 되었고요. 계속해서 빈칸 채워 넣어 보겠습니다. 이번 또 걸과 보인데 이번엔 또 뭐 또 사고 치는 거 맨날 보이야, 그치? 이 약간 성차별 아니야, 이거 보면? 뭐 늦게까지 막 새벽 2시까지 영화 보는 짓 하는 것도 수고였고, 그치? 하여튼 뭐 심해들 말이야, 그치? 우리 규현이는 안 그런데, 그치? 얘들 규현이는 안 그런데, 너 새벽 2시까지 영화 본 적 있어? 어? 새벽 2시까지 어? 아, 또 솔직하게 얘기한다. 나 같은 그냥 없다 그러는데. 오케이, 알겠습니다. 자, 그래서 걸과 보이에 대합니다. 그래서 또 보이가 또 뭐 이런 짓을 했네, 뒤에 보니까. 오케이, 걸이 얘기합니다. What's wrong? You look worried 하면 되겠네요. You look worried. 그러니까 You don't look well. You look worried. 오케이, 그래서 보이가 또 표정을 이렇게 살짝 그려주고요. 됐습니까? 그래서 보이가 뭐래요? Well, I broke my mom's favorite plate. Do you think I should do? 됐습니까? 오케이, 그래서 이거 명령문인 것 같네요. 명령문으로 충고합니다. 됐습니까? 그래서 말하다 그녀에게 tell her 무엇을? The truth. Tell her the truth. Tell AB 쓰고 있고요. Tell her the truth. 오케이, 그래서 그녀가 이해해 줄 것이다. She will understand. She will understand 뒤에다 이거 한번 넣어 볼게요. 네가 했던 것. 그녀는 네가 했던 일을 이해해 주실 거야. She will understand 네가 했던 일. 됐습니까? 오케이. 그랬더니 남자의 반응이 I hope you are right 하고 있네요. 됐습니까? 오케이. 별로 좀 신빙성이 안 가는, 이 주어 별로 마음에 안 드는 것 같아요. I hope you are right. 만약에 you are wrong이면 어떤 일이 일어난 거야? 이 새끼야! 그죠? 쥐 잡듯이 막 잡겠죠. 막 빗자루 막 날라다니고. 뭐. 요즘은 그런 엄마 없나요? 요즘 평화적입니까? 아닌데. 많던데. 이 새끼야! 됐습니까? 자, 그래서 돋보기로 들여다볼 부분 뭐 what's wrong, 뭐 예의상 바꿔 쓸 수 있는 거 you look worried, 뭐 look 뒤에 어떤 시 온다 이딴 얘기 안 해도 될 거고요. 이제 well, I broke my mom's favorite plate. 언제 있었던 일이야? 그래서 단순 과거 I have broken 하지 마세요. 그래서 지금도 막 깨면서 아 참, 근데 I have broken 해도 되겠다, 그치? 그쵸? I have broken 해도 돼요. I have broken 하면 완료 경험 계속 결과 중에 뭘지 한번 생각해 보세요. 그러니까 이거 I have broken 해도 상관없어요. I've broken 해도 상관없잖아 이건. I broken 해도 되고 I broke my mom's favorite plate. 그렇습니까? 엄마가 제일 좋아하는 접시를 깨뜨려 버렸어. What do you suggest? 그렇습니까? What do you think I should do? 뭐 예의상 좀 해드리고요. 충고 요청하기 바꿔서 얘를 보면서 얘, 뭐 얘는 당연히 익히는 건 기본이고요. What do you think I should do? 어순도 조심해야 되고 뭐 뭐랑 뭐랑 합쳤니 이런 것들도 이해하고 있어야 돼. 이번 기말고사 때 간접 의문문이 시험 범위이기 때문에 Do you think 더하기 What should I do 했다는 거 많이 말씀드렸고요. 그럼 충고할 때 명령문으로 했고 tell을 쓰는 이유는 tell A, B, A에게 B를 말하다라는 사형식이 필요하기 때문에 tell her, tell your mom 대신 왔겠죠. Tell your mom the truth. 엄마한테 진실을 말씀드리렴. Okay. Tell your mom the truth. 그래. Tell your mom the truth. That you broke your mom's favorite plate. 할 때 여기에 썼던 that을 보고 뭐라 그랬더라? 겁 만드는 대시고, 그런데 얘를 보고 뭐에 대시라 한다? 동격의 that. 그러니까 위치라 이런 걸로 관계사로 착각하지도 말고 생략도 안 된다 했습니다. Tell her the truth that you broke your mom's favorite plate. 뭐 기본적으로 가장 중요한 부분 that you broke입니다.
that you broke your mom's favorite plate. Tell her, tell your mom the truth that you broke your mom's favorite plate. Your mom will understand. That you did. 그래서 요거 완전해 불완전해. 완전 아 불완전해요. 그런데 that you did겠냐? What you did. 1번이야, 2번이야, 이 what? 2번. She will understand it, the thing that you did. She will understand what you did. 의문사 아닙니다. 네. 진실을 말했는지 뭘 했는지 모르겠어요? 이게 궁금한 거야, 궁금한 게 아니야. 궁금한 게 아니라야지 뭐도 해줄 수 있어. Understand도 해줄 수 있을 거 아니야. 그래서 얘는 절대로 의문사가 아니고 간접 의문은 What did you do 아니야. She will understand 더하기 What did you do 한 거 아닙니다. The thing that you did야. that을 굳이 쓰고 싶으면 She will understand that you broke the plate 하면 되겠죠. That you broke it. 뭐 that 쓰고 싶어 알아서 그럼 완벽하게 만들어. That you broke it. She will understand that you broke it. 네가 그걸 깨뜨린 것을 이해해 줄 거다. 이걸 고르면 네가 했던 일을 이해해 주실 것이다. 됐습니까? Okay. She will understand that you broke it. What you did. I hope that you are right. 됐습니까? Okay. 그래서 네가 막힐, 네가 올 길을, 네가 오른쪽에 있기를은 아니겠죠. 내가 맞는 동안 오른쪽에 있어 주기를 바란다 뭐 이런 건 아니겠죠. 됐습니까? Okay. 그래서 이런 거에 웃어주면 안 돼. 버릇 나빠져요. 그렇잖아. 완전히 저질 드립이었잖아. 안 그래요? 뭐 라이식의 선생님 이게 오른쪽이라고 생각하겠어요 우리가? 중3인데? 됐습니까? Hey, I hope that you are right. 네가 저 네 말이 맞기를 바란단 말은 엄마가 나를 내가 한 짓을 이해해 주시기를 바란다 그런 얘기겠죠. 됐습니까? 오케이 돋보기로 아주 자세히 들여다봤고요. 그럼 내용 봐. 사고 친 건 누구? 보이. 보이. 이름은 계속 안 나와요. 됐습니까? 맨날 사고 남자애들만 쳐. 됐습니까? 그래서 남자의 표정이 안 좋아서 여자애가 What's wrong? You look worried. 됐습니까? 자 그리고 여기에서 건강을 나타내는 뭐 You don't look well 이라든지 You don't look healthy 이런 게 아니고 넌 걱정하는 듯 보인다가 왔어요. 애가 건강이 안 좋은 건 아니야. 됐습니까? 그러니까 아니다 할까 사고 쳤잖아요. 됐습니까? 그 다음에 I've broken 하면 얘는 뭐 완료경험 계속 결과 중에 결과죠 결과. 됐습니까? 내가 엄마의 가장 좋아 I've broken 써도 되고요. 그 다음에 결과죠. 내가 엄마가 가장 좋아하는 접시를 깨뜨려서 그 결과 접시는 깨져 있는 상태고 엄마는 그걸 알게 되면 나를 주업할 거다. 그렇습니까? 틀림없다. 전에 형 맞는 거 봤다 내가. 그렇습니까? 오케이. 그래서 she will understand. 충고 내용은 뭐 여자애가 해주는 충고 내용은 진실대로 말해라. 됐습니까? 뭐 나 같으면 형이 했다고 해. 네. 됐습니까? 형이 했다 그래. 이렇게 충고해줬을 때. 됐습니까? She will understand what you did. 네가 했던 일을 이해해 주실 거야. I hope you are right. 됐습니까? 자 그래서 이렇게 말하면서 saying으로서 무슨 말을 할 수 있을까? saying으로 할 만한 말은 이 상황에서 얘가 이거 말고 뭐 요렇게 말할 수도 있겠지만 계속 써야 돼? 이런 말이겠죠. Honesty is the best policy. 됐습니까? 자 이것도 여러분들 곧 만나게 될 거니까 이런 거 알아두세요. Honesty is the best policy. 얘가 여자애들과 남자에게 해준 충고를 이 뭐 saying으로 표현하면 Honesty is the best policy. 그래서 정직이 최고의 방법이다 라는 뜻이죠. Honesty is the best way. 됐습니까? 네. Honesty is the best policy. 정직이 최고의
뭐 policy를 이렇게 뭐 사전 찾아보면 뭐 방책, 비책, 정책 이런 뜻으로 나와요. policy를 만드는 사람들이 누구야? politician이죠. politician. politician 이건 무슨 뜻이겠어? 정치인이죠. 그럼 politics는 안만 길어봤자 politics는 안만 길어봤자 it이란 얘기는 politics의 뜻은 정치학이죠. 정치학. 과목명은 s부터도 단수 취급하죠. policy, politician, politics 뭐 이런 단어들 이제 곧 만나게 될 거예요. government는 아는데 이제 뭐 그치? 그렇죠? government가 policy를 집행하죠. 됐습니까? 오케이. 그 다음에 어떤 남자가 쭉 무슨 안내방송이나 뭐 이런 거 같아 쭉 얘기하는 부분입니다. 그래서 you come home from school and 아 뭐 안내방송 이런 거 아니네요. you come home from school and find that your mom is sitting on a chair. she looks like she's sick. she looks sick 해도 되는데 쓸데없이 엄청 길게 했네. she looks like she's sick. 오케이. 여기에 사실 뭔 일이 생긴 거고요. 그 다음에 you won't ask her if she's alright. what do you say to her? 됐습니까? 네. what do you say to her에 대한 답도 할 수 있어야 되겠죠. 네. 됐습니까? 자, 그래서 일단 뭐 보면은 이제 얘는 왜 수많은 find의 다양한 형태 중에서 왜 원형이 되어야만 하냐라는 거고요. 그 다음에 뭐 하는 대신지 물어보면 여러분들이 아이고 이거 모를까봐 라 얘기할 거고요. 그 다음에 아 요거 있죠. 아이고 재밌겠네. 요거를 find 대신에 see를 쓰면 어떻게 뒷부분 어떻게 해야 될까 하는 거. see 써도 되잖아. You come home from school and you see 뭐 이렇게 해도 되잖아. 근데 뒷부분은 see 뒷부분은 that 아니 뭐야 지금 find 뒷부분하고 좀 달라야 되겠죠. 됐습니까? 오케이. she looks like 그 다음에 여기 일어난 일은 뭐다? that입니다. 안만 길어봤자 it이고 지금 얘가 전치사 뒤에 뭐가 온 거다? 전치사 뒤에 명사가 온 겁니다. 됐습니까? 조용해 너는. She looks like she's sick. 그녀가 뭐 한 것처럼 보인다. 편찮으신 듯 보이신다. 이죠. 그니까 엄마 표정이 어떻겠다. 이렇겠죠. 됐습니까? 그럼 이런 표정을 하고 있는 사람한테 무슨 말을 할 거냐라는 거네요. 됐습니까? You want to ask. 됐습니까? You want to ask. 그 다음에 뭐 여기 칠할 거고 if she is alright. 됐습니까? Okay. What do you say to her? 일단 뭐 이과에서 원하는 답은 뭐겠어요? 제일 짧은 거. What's wrong? What's wrong? 그쵸? What's wrong with you? What's the matter? What's the problem? What happened to you? Did something happen to you? 그쵸? 그니까 그 외에도 뭐 여러 가지가 있고요. 그 다음에 뭐 you want to ask her if she is alright 하면 이거 여기서부터 여기까지 so you said 왜 하필이면 여기 ask인데 왜 said로 했을까? 여기 쉼표 쓰려고 그러는 거죠. 그쵸? so you said 하고 쌍따옴표로 이 부분을 처리하면 뭐가 되겠어요? Are you alright? 이라고 물었겠죠. 그렇죠? 엄마한테 Are you alright? 됐습니까? 라고 했겠죠? 그래서 Are you alright? 무슨 의문문? 직접 의문문. 오케이. 근데 의문사가 없으니까 여기에 if는 뭐로 바꿔 쓸 수 있는? whether. 그렇죠. 인지 아닌지. whether she is alright or not. 아, whether or not she is alright. 그녀가 괜찮은지 아닌지. 됐습니까? 지금 여기 또 간접 의문이 곳곳에 숨어 있죠. 그러니까 이, 뭐야 1학기 기말고사 때 간접 의문이 시험 범위에 들어가는 겁니다. You want to ask her. 여기 ask는 요청하다야 물어보다야? 아, 물어보다. 물어보다죠. 됐습니까?
You want to ask your mom 대신 왔죠. You want to ask your mom if your mom is alright or not. Are you alright? You don't look well. Is something wrong? 됐습니까? 이렇게 묻겠죠. 됐습니까? 네. 이렇게 대화 파트. 그래서 뭐로 시작하냐 하면요. 그렇죠? 일단 What's wrong? You look worried 라고 누가 얘기했더라? 거리 얘기했죠. 맨날 사고 치는 거 보이니까. 됐습니까? You look worried. 그랬더니 뭐라 그러냐면 이제 무슨 시제로 뭔 짓을 했는지 얘기하냐면 과거 시제 지가 뭔 짓을 했대. 됐습니까? 오케이. 그래서 뭐 그거 하네요. 됐습니까? Well, I broke my mom's favorite plate. 그래서 그거 Think I should do. 됐습니까? 간접의문이고 충고 요청하기. 됐습니까? 그때 명령문으로 얘기합니다. 그래서 A에게 B를 말해라. 됐습니까? 오케이. 그래서 Tell her the truth. She will understand what you did. 됐습니까? She will understand what you did. Tell her the truth that you broke her favorite plate. She will understand what you did. 됐습니까? 뭐 이런 식으로 하면 이런 식으로 뭐 Tell her the truth that you broke her favorite plate. She will understand what you did. 이런 식으로 말하는 사람 보고 뭐라 그래요? 꼰대라 그러죠. 진상이라 그러죠. 이렇게 길게 말해. 됐습니까? 맞잖아. 진상 아니야. Tell her the truth that you broke her favorite plate. She will understand what you did. 이렇게 말하는 사람 어딨어. 됐습니까? 오케이. 꼰대가 되는 비결이죠. 이렇게 하면. 됐습니까? 안 차놓고 막 계속 얘기하면 막 빨리 좀 끝냈으면 좋겠는데. 오케이. 그래서 I hope you are right. I hope that you are right. 였고요. 그 다음에 이제 뭐 다음 문장 쭉 얘기하는 거야. 집에 와. 그쵸? 아 참. 근데 도라고 막 하고 있네. 그치? 가만 보니까. 아우. 그쵸? 자, 그래서 여기에 find in 형태는 여기에 뭐니까? you니까 여기에 동사 1번이 come의 형태죠? 네. 그쵸? 그러면 동사 2번도 당연히 똑같이 come하고 똑같은 형태를 가져야 되겠죠. 다 현재죠. you come and you find. 됐습니까? 오고 발견하게 된다. 됐습니까? 그 다음에 you see로 바꾸면 you see your mom. 그렇죠. 두 가지가 가져가죠. sit하고 sitting. 두 가지 형태가 가능하죠. And you see your mom sit on a chair. 또는 you see your mom sitting on a chair. 그래서 내가 이거 해본 이유는 얘가 이 see가 전부 다 무슨 동사라서 그렇죠. 지각동사라서 지각동사 뒤에 나오는 목적어가 하는 행동이라면 얘가 이걸 하는 관계라면 당하는 게 아니고 그래서 동사 원형 뭐가 없어야만 한다? to가 없어야만 한다. 동사 원형 또는 현재 분사 이거 동명사 아니라 그랬어. 앉아있는 엄마를 그러니까 지금 이것도 여기에 있는 sitting도 분사의 명사 수식이야. 앉아있는 sitting on a chair 하고 있는 중인 엄마를 보게 된다. 오케이. 됐습니까? 그 외에 다른 것들은 다 설명을 했네. 됐습니까? 뭐 가죠 뭐. 그래서 네가 온대요. 네가 온다. You가 come. 그렇죠. Where? Home. From what? From school. You come home from school. And find that 생략 안 하고 that your mom is sitting on a chair. And see your mom sitting on a chair. 됐습니까? 오케이. 그 다음에 She looks sick 해도 되는데 쓸데없이 길게 해놨어. 됐습니까? 문장을 막 집어넣고. 됐습니까? 그래서 She looks like she is sick. She looks like that she is sick. 됐습니까? 오케이. 뭐뭐 하는 듯 보인다 였고요. 그래서 너는 물어보고 싶어 안 되죠? 누구한테? 그녀에게. 그렇죠. Alright 한지 아닌지를. 됐습니까? 그래서 너는 그녀에게 물어보고 싶어. You want to ask her. 그녀가 alright 한지 아닌지? Is alright. 됐습니까? Whether she is alright. 그래서 너는 뭐라 하겠노? What would you say to her? What would you say to her?
What would you tell her? 됐습니까? 뭐라카겠노? Are you alright? Is something wrong? 됐습니까? 이렇게 살펴보았고요. 그 다음에 계속해서 문법입니다. 오케이. 그래서 먼저 우리가 다 이미 다 다룬 것들입니다. 관계사 파트에서 했었던 관계사의 생략이라는 파트 중에 일부분이죠. 그렇죠? 관계사의 생략 하면 제일 먼저 생각나는 건 뭐였어요? 관계사의 생략 하면 제일 먼저 그때 그 우리가 그 문법책에서 제일 먼저 배운 건 뭐였어요? 그렇죠. 목적격 관계사 생략 가능하다는 거. 목적격 관계사는 어떻게 찾을 수 있냐면 선행사가 여기에 없어. 좀비 없어야 돼. 근데 얘를 집어넣어서 두 문장 분리하면 그 관계사 뒤에 주어 동사가 있었죠. 그렇죠. The book that I read 이런 거였습니다. 내가 읽었던 책. The book that I read는 The book I read로 할 수 있다는 거였어요. 그 다음에 두 번째가 여기서 얘기하는 무슨격 관계사 플러스 관계사 플러스 비동사는 한꺼번에 날려버릴 수 있는데 그 이유가 이 뒤에 오는 게 비동사 뒤에 무슨 시 오는 경우가 많아요. 그렇죠. 어떤 시 오는 경우가 많죠. 그렇죠. 아니면 뭐 where에 대한 대답이 오는 경우도 많죠. 그렇죠. where에 대한 대답 그 방 안에 한번 해볼까. 그 방 안에 in the room. 그렇죠. 우리가 in the room 같은 애들을 뭐라면서 배웠냐. 문법적으로 전치사구라 그랬어. 그렇죠. 전치사구가 할 수 있는 역할은 무슨 시나 무슨 시라고 한 적이 있었냐면 어떤 시나 어찌 시 할 수 있다 했죠. 그렇죠. in the room은 부사로서 문장에서 역할한다면 where에 대한 대답이고 The boy in the room is my brother. 이렇게 했을 때는 The boy는 The boy인데 어떤 The boy? The boy in the room is my brother. 뒤에서 앞으로 꾸며주는 거죠. 그러니까 여기에 있는 녀석들이 다들 형용사적 역할을 할 수 있어. 주격 플러스 비동사 있는 뒤에 있는 녀석들이. 니들 없어도 돼. 우리끼리 알아서 할게. 네가 굳이 막 거창하게 지금부터 어떤 시 시작한다 이런 거 안 해도 여기에 뭐 watching 같은 거 됐습니까? in the room 같은 걸로도 충분히 생략이 가능하단 말이야. 됐습니까? 뭐 예를 들어서 the car made in Korea 한 뭐야? the car made in Korea is very good 하면 the car made in Korea 여기서부터 여기까지가 car를 뭐 해주고 있습니까? 그렇죠. 그럼 카가 메이크를 한 거야? 메이크를 당한 거야? 메이크를 그럼 여기 뭐가 생략됐어? Which was가 생략됐죠. 그러니까 the car which was made in Korea is very good. 됐습니까? 네. 시간이 다 돼가는 것 같다? 34분. 몇 시 더 가야 되는데? 40분? 네. 오케이. 문법이라서 좀 그런 거야? 야, 그래서 다 했던 거고 그 다음에 여기서 이제 뭐 관계사의 생략 얘기하다가 갑자기 뭐도 얘기했냐면요 생략 안 된다 라고 얘기한 것도 있었어. 그렇죠. 일단 주격 관계사 생략 안 될 거고요. 됐습니까? 그 다음에 앞에 쉼표가 있네. 계속적용법 생략 안 되죠. 목적격일지라도. 그렇죠. 뭐 그런 거라든지 또 앞에 쉼표 말고 in이나 on이나 at이나 of 같은 게 있네. 전사 플러스 관계대명사 생략할 수 없었죠. 목적격일지라도 뭐 그런 것도 다 다뤘었습니다. 됐습니까? 그럼 그런 걸 다뤄도 여러분들 당연히 까먹죠. 당연히 까먹으니까 또 얘기합니다. 몇 번까지? 8번까지. 그 전에 또 익히세요. 자 그래서 he가 ate 했는데 무엇을 ate 했습니까? A basket of tomatoes를 어디서? In front of many people은 people인데 어떤? Watching him 됐습니까? 그를 여기 보면 이 부분 뭐 many people watching him 부분만 밑줄 꺼보면 그 자신을 이라고 했는데 그를 이라고 할게요. 좀 더 이해하기 쉽게 해서 그를 지켜보는 많은 사람들이 many people watching him 이렇게 되겠죠. 됐습니까? 오케이. 그래서 그를 지켜보고 있는 많은 사람들 뭐 앞에서까지 하면 in front of many people watching him 된 거고요. 그럼 여기서는 여기에 people하고 watching 사이에 뭐가 생겼댔다? 일단 people 보고 대답하면 who? 그렇죠. 그 다음에 ate 쳐다봤죠?
그러면 who were가 생각되죠. 그러니까 in front of many people who were watching him. 됐습니까? 네. In front of many people who were watching him이 생각됐다. That were, who were 등이 생각됐습니다. 학교에서 다 했죠? 오케이. Okay. 두 문장 분리하면 he ate a lot of basketball tomatoes in front of many people and they were watching him. Many people이 두 문장 분리할 때 they도 될 수 있고 there도 될 가능성이 있고 them도 될 수 있는데 당연히 뭐가 될 수밖에 없어? They. 그래서 여기에 이 녀석을 보고 그래서 they가 who로 바뀌었다고 해서 무슨 격 관계대명사라 그런다? 주격 관계대명사라고 하고 원래는 생략이 안 되는데 아이고 마침 뒤에 비동사 있네? watching 둘 중 뭐야? 현재 분사죠. 그쵸? 보는 것이 아니고 보는 중인 어떤 보는 중인 얘가 현재 분사니까 분사는 뭐가 뭐 됐다라는 얘기를 했어요. 동사가 형용사 됐다라는 얘기를 했죠. 현재 분사는 뭐뭐를 하고 있는 러닝맨 어떤 맨? 달리는 사람 됐습니까? Made in Korea 어떤? 한국에서 만들어진 됐습니까? 하는 건지 당하는 건지에 따라서 ing형 형용사인 여기에 many people이 watch를 하는 거야 watch를 당하는 거야 그렇죠. 그러니까 여기에 watched 따위의 것이 와 있으면 틀렸다 라는 걸 알 수가 있어야 돼요. 됐습니까? 그러니까 해석을 잘 해야 됩니다. 물론 뭐 그는 뭐 많은 사람들이 지켜보는 가운데 뭘 했다 뭐 이런 거일 땐 또 얘는 뭐 그때는 watched가 될 수 있어 내용에 따라서 지금은 많은 사람들이 그를 지켜보는 행동을 얘들이 이 행동을 하니까 그래서 ing형이 왔단 말이야. 오케이. 그 다음에 some scientists have used what? This characteristic of spinach. Why? 밤스는 밤스인데 어떤? Hidden in the ground. 됐습니까? 오케이. 아까는 ing형이었죠? 그쵸? 오케이. 이번에는 무슨 형태야? PP형이죠. 그렇죠. 왜 PP형이 와야 되느냐? 여기에 아까는 people이 꾸밈을 받고 있었고 people이 watch를 해, watch를 당해, watch를 하죠. 그렇죠. 근데 밤은 폭탄인데 그러면 여기에 hidden의 원래 형태는 뭐고? hide고. 그러면 hide가 사실은 두 가지 뜻이 있어. 숨기다라는 뜻도 있고요. 숨다라는 뜻도 돼. 그렇죠. 근데 폭탄이 숨어? 그쵸. 폭탄이 나 저쪽에 좀 숨어 있을게 나 건들지 마 혼자 있고 싶어 이럽니까? 아니잖아. 그쵸. 그러면 밤은 하이드를 한다 당한다 당한다. 그러니까 뭐 바뀐 무슨 시? 어떤 시가 사용되어야 된단 말이야. 됐습니까? 그래서 여기에 뭐 어떻게 생긴 거 하이딩 이딴 게 있으면 어 정말 웃긴 놈들이군. 숨어 있는 폭탄들이야. 야 우리 숨바꼭질 하자 사람들하고 숨어있다가 사람들 오면 우리 깜짝 놀래켜 죽여버리자 뭐 이런 겁니까 얘들이? 폭탄들이? 알잖아요. 지들이 숨는 게 아니죠. 사람들이 숨긴 거고 얘들은 당했죠. 그러니까 다시 말하면 many people are watching him이 되죠. 그렇죠. 하지만 bombs are hiding이 안 된단 말이야. 됐습니까? 그러니까 hide라는 동사에 무슨 어 될 놈이야. 이 bomb은 목적어 될 놈이죠. People hide bombs. 뭔 뜻이야? People hide bombs. 누가 다? 사람들이 숨긴다. 무엇을? Bombs를. 그쵸? 그러니까 얘가 모델놈이 꾸민받고 있어. 모델놈이. 목적어 될놈이 hide한테 꾸민받고 싶대. 그러니까 PP형 해야 된단 말이야. 반면에 many people은 목적어 할놈이야. 주어 할놈이야. 주어 many people are watching. Many people were watching. 되잖아요. 주어 될 놈이 watch의 꾸밈을 받으려니까 그래서 PP형이 아니고 ing형의 꾸밈을 받아야 된다. 됐습니까? 그러면서 이제 뭐 the mountain surrounding 구미야 the mountain 뭐 이런 얘기 한 적이 있었어요. 뭐 surround를 내가 이제 학생들이 고등학교 올라가서 surround 가지고 막 틀리는 경우가 많기 때문에 내가 이제 미리 예방접종 차원에서 자꾸 surround를 얘기하는데요. 뭐 예를 들어서
뭐 이런 문장이 있다. 무슨 얘기 하고 싶은 것 같아. 내가 이거 둘 중에 하나 고르란 말은 여기서 시작했고 당연히 어디서 끝났겠어? 여기서 끝났겠지? 네. 그러니까 무슨 얘기하란 말이야? 둘러싸고 있는 산은 금호산이다. 구미를 둘러싸고 있는 산은 금호산이다. 근데 이게 둘 중에 뭐가 맞는지를 알라 그러면 surround의 뜻이 둘러싸다야. 그러면 더 마운튼이 서라운드를 하는 거야? 서라운드를 당하는 거야? 서라운드를 하는 거. 그러니까 답은 얘가 된단 말이야. 됐습니까? The mountain surrounding Gumi is 금호산. 이렇게 된단 말이에요. 됐습니까? 그러니까 뜻을 명확하게 알고 그러니까 그 방금 우리가 Many people are watching him이 말이 된다 그랬잖아. 그렇죠? Many people are watching him이 되고 또 여기서는 뭐 The mountain is surrounding Gumi가 된다고 했잖아. 목적어 할 놈이야? 주어 할 놈이야? 그러니까 현재 분사 형태로 꾸며줘야 된단 말이야. 됐습니까? 네. 오케이, 뒷부분 꼭 봐요. 네. 아 근데 참, 아 오늘 내가 오늘 업로드 할 수 있는 한계치까지 업로드를 해갖고 오늘 못 올릴 수도 있을 것 같은데. 아니다, 학원 계정 말고 내 계정으로 해갖고 보내주면 되겠구나. 오케이. 아, 뭐 그건 그렇고요. 오케이. 그래서 우리가 여기 생략된 말 안 봤죠? 네. 그래서 여기에 생략된 말은 일단 뭐 쳐다봐야 되냐면요, 요런 거 쳐다봐야 되고요. 그렇죠? 그러니까 비동사를 어떤 형태로 할 건지를 보자 말이죠. 그 다음에 옛 밤서 쳐다봤죠? 그렇죠? 그럼 밤서 쳐다보고 하면 which are hidden in the ground. 네. 잘 봤고. Some scientists have used this characteristic of speech. Speech의 이러한 feature를, characteristic을, aspect를, 됐습니까? 특질을 have used. 과거부터 지금까지 계속 이용해왔다. 왜 그런지 됐는데, to find bombs. Bombs는 bombs인데, 어떤 hidden in the ground. 땅 속에 숨기는 행동을 당한 폭탄들을 찾기 위해서. 됐습니까? 오케이, 그 다음에 계속해서 A man, 여기 끊어읽기 표시하면 A man named Robert Johnson. 안만 길어봤자 He wanted to prove that tomatoes were safe to eat. 됐습니까? 사실은 쌤이 이 부분에 난 좀 이의를 제기하고 싶어. 이 that부터 시작해서 여기에 뭔가 좀 틀린 것 같아. That tomatoes were safe to eat. 그래서 뭐가 틀렸을까? 당연히 이거 R 해야 되는 거 아니야? 왜 그렇죠? 자, tomatoes are safe to eat. 해석해봐. 토마토는 어찌어떤 먹기에 안전하다. 라는 얘기죠. 네. 그렇죠? 이거 뭐예요? 팩트잖아, 팩트. 그렇죠? 여러분들 교과서에는 were 돼 있어요. 근데 are 돼 있다고 틀린 게 아니란 거야. 오히려 are가 더 맞는 말일 수도 있어. 시제일치의 예외죠, 예외. 됐습니까? 어떤 팩트를 얘기할 땐 팩트에 어울리는, 현재 팩트에 어울리는 시제 쓰는 거죠. 됐습니까? 자, 그런데 여러분은 교과서에는 이렇게 뭐 그냥 여기 여기 wanted니까 거기에 맞춰서 과거를 썼어요. R가 있다고 틀린 건 아니라는 얘기 하고 싶은 거고요. 자, 그럼 보겠습니다. 자, name의 뜻이 물론 이름이란 뜻도 있지만 동사로서 우리가 name AB 이러면서 5- A에서 만나봤죠? 네. 그쵸? call AB, name AB. 됐습니까? 그러면 name AB 하면은 A를 B라고 이름 붙이는 거고, 지금 여기에 a man named Robert Johnson의 뜻은 이름이 로버트 존슨인 한 남자죠. 네. 그쵸? 그럼 name의 뜻이 아까도 살펴봤듯이 뭐하다? 이름 붙이다죠? 이름 짓다, 이름 붙이다. 됐습니까? 뒤에 배경에 사슴들이 쳐다보고, 가재들이 쳐다보고 있으니까 여러분들 신경 쓰이시는 모양이네. 그러니까 오케이, 자 다시 돌아가서 그러면 여기에 이 뜻이 이름이 로버트 존슨인 한 남자인데 여러분들 이름 누가 지었어요? 초이 이름 초이 네가 지었어? 아니잖아, 그렇죠? 그러면 초이는 네임을 한 거야? 부모님에 의해서 네임을 당한 거야? 당한 거죠. 그래서 이 자리에 입장 맡긴 무슨 시 써야 된다? 어떤 시. 여기에 네이밍 이딴 거 오면 안 된단 말이야. 됐습니까? 오케이. 그러면 여기에 생략된 말도 살펴봐야 되겠죠. 그렇죠?
아, 참 그거 하기 전에 그렇다면 여기에 PP형이 와야 될 때는 얘가 뭐 할 놈이 꾸밈 월 다른 거 만들 때 뭐 할 놈이 목적어 할 놈이 꾸밈을 받고 있을 땐 PP형 해야 된다 했죠? 그렇죠? People hide bombs 하듯이. 그러면 얘 목적어가 되는 꼬라지를 한번 보면 his parents가 했겠죠? his parents가 뭐 했다? named 했죠? 누구를? a man을 뭐라고? 로버트 존슨이라고. his parents named a man 됐습니까? 뭐 named 간단하게 뭐 named him 하지 뭐. his parents가 named him 했다. 누구를? him을 뭐라고? 로버트 존슨이라고. 여기에 a man이 named의 목적어죠? 네. 그러니까 얘가 꾸밈을 받고 싶으니까 ing 형태가 아닌 뭐가 와야 된다? pp형이 와야 된다. 됐습니까? 네. 그래서 뭐 여기에 named하고 wanted하고 뭐 생긴 거 되게 비슷해 보이지만 얘는 몇 wanted는 몇 번째 녀석이야? 두 번째 녀석이고 얘는 몇 번째 녀석이야? 세 번째. 입장 바뀐 어떤 시. 그럼 여기에 이제 생략된 말 생각해보면 a man 쳐다봤죠? 그쵸? wanted 쳐다봤죠? 그쵸? 그래서 a man who was named Robert Johnson wanted to prove that tomatoes were safe to eat. 이렇게 가겠죠. 됐습니까? 네. 물론 that was도 될 거고요. 됐습니까? 자, 그래서 여기에 있는 예문들을 쭉 관찰하고 거기에서 나오는 규칙들을 한글로 쭉 설명해 놨습니다. 그래서 관계사 플러스 be 동사의 생략은 현재 분사 하면 이제 ing 형태 running man 할 때 running 같은 거 떠올리시면 되겠고요. 그 다음에 과거 분사 the car made in Korea 할 때 made를 생각하시면 되겠죠. 그래서 ing형 ing가 두 가지 동명사 현재 분사 중에 현재 분사면 분사란 말은 동사가 어떤 시 됐다는 얘기고요. 모두 그 자체로 명사를 꾸며주는 어떤 시 역할을 할 수 있다라고 계속 얘기했죠. 오케이. 내가 여러분한테 계속 어떤 시 했던 이유가 겁니다. 따라서 명사인 선행사와 분사 사이에는 주격 플러스 비동사 생략된 거 다 찾아 넣어봤어요. 생략해도 무방하다. 왜냐하면 비동사 뒤에 있는 어떤 뭐 단어 또는 덩어리가 무슨 시의 역할을 충분히 할 수 있기 때문에 어떤 시의 역할을 충분히 할 수 있기 때문에 명사를 꾸며줄 수가 있다. 어떤 경우에 어떤 시가 뒤로 간다? 어떤 시가 기어졌을 때도 전부 다. 됐습니까? 그러니까 보고 있는 사람들이 아니고 글을 보고 있는 많은 사람들에서 watching만 있는 게 아니고 watching him이 watching him 됐고 여기도 마찬가지 숨겨진 폭탄이 아니고 땅 속에 숨겨진 이렇게 덩어리를 만들고 있죠. 그렇죠? 그렇기 때문에 뒤로 가 있습니다. 자, 그 다음에 이제 주격 관계 대명사절의 현재, 그러니까 지금 이제 뒤에서 뭐가 꾸미는 경우, ing가 꾸미는 경우에 대한 얘기를 하는 거고요. 틀림없이 무슨 얘기를 할 거다? 여기 꾸밈을 받는 명사가 이 행동을 한다, 당한다? 한다. 됐습니까? Many people watched him이야. Many people watching him이야. Watching him에 대한 설명하는 겁니다. 그래서 생략되고 남은 분사가 ing 형태가 앞에 나오는 녀석을 many people watching him 이었죠. 그럼 왜 watched가 아니고 왜 watching him이냐는 설명을. 그래서 이때 현재 분사는 능동이나 진행의 의미를 가진다고 뭐 어렵게 얘기하고 있는데요. many people are watching, many people were watching을 만들 수 있죠. 뭐할 놈이 꿈이 받는다. 뭐할 놈이 주어 할 놈이 뭐 받고 있을 때 꾸밈을 받을 때 뭐 만들어 봐라. Many people were watching 만들어 봐라. Many people were watching 많은 사람들이 관찰 당하는 거야. 보는 거야. 그래서 꾸밈을 받을 때는 그럴 때 무슨 형태? ing형 형태. 그래서 주어를 할 놈이 꿈을 받고 있을 때 밑에 있네요. Look at the boy. 뭐해라? 그 남자애를 봐라. Who is painting on the wall? 뭐하고 있는 벽에 그림을 그리고 있는. 그러면 the boy is painting 이란 표현이 가능합니까? 네. 그렇죠. 그 남자애가 그리고 있는 중이다가 되죠. 그러니까 ing형이란 말이야.
만약에 look at the boy painted on the wall 하면 뭐 어떻게 해야 되지? 벽 위에서 뭐 되어지고 있는 뭘 봐라? 그려지고 있는 남자아이를 봐라. 그러면 사람 보란 말이야? 뭐 그림 보란 말이야 그건? 그림을 보란 얘기인 거죠. 그렇죠? 그러니까 벽에 어떤 사람이 아저씨가 남자애를 그리고 있어. 그걸 보라는 뜻이 되는 거야 이건. 됐습니까? Look at the, 그러니까 안 되는 건 안 된, 아니란 말이야. Look at the boy painted on the wall 이라고 하면 그 보이는 사람이 아니고 뭐다? 그림이 되는 거야. 근데 저기 여기에서 표현하고 싶은 건 남자애가 지금 뭐야? 그림을 그리고 있단 말이야. 그리고 그걸 보란 말이죠. 됐습니까? 오케이. 우연히도 얘가 이렇게 없다 치면 요거 look at 이거 무슨 동사지? 지각 동사죠. 그렇죠? 그래서 see the boy painting on the wall 하고 똑같죠. 됐습니까? See A do doing 되듯이 look at A do doing 다 되겠죠. Look at the boy paint on the wall도 문법적으로 가능합니다. 근데 지금은 분사의 명사 수식을 하기 때문에 뭐 paint on the wall 된다는 건 뭐 크게 중요하게 알아둘 필요는 없고요. I know the girl. 내가 알죠. The girl은 the girl인데 어떤 the girl? Playing the cello. 됐습니까? 오케이. 그래서 나는 첼로를 연주하고 있는 그 여자아이를 안다. 자, 요 문장 가지고 잠깐 얘기해보면 지금 나와있는 문장은 I know the girl 이거요? 보드를 막 쓰려고 그러네. 이런 문장이고요. 만약에 여기 생략된 말, 뭐 이런 표시는 없애겠습니다. 자, 두 문장의 차이는 뭐가 있고 없고 차이밖에 없어? 후가, 그렇죠. 관계사, 주격관계대명사 후가 있고 없고 차이밖에 없는데 전달한 내용이 전혀 달라. 됐습니까? 네. 자, 이 문장의 뜻을 쓰면 누가다? 나는 온다. 그렇죠. 오케이. 해놓고 어 뭐 이제 이게 이거 시작된 거니까 답게 해석하면 첼로를 연주하고 있는 그 여자아이들. 그렇죠. 이 뜻이죠. 그렇죠. 근데 이 문장은 무슨 뜻이냐? 그렇죠. 나는 안다. 이 뜻이죠. 그쵸? 선생님 뭐가 달라요? 라고 묻는다면 전혀 같은 얘기 하는 게 아닙니다. 그리고 여기는 여기에 뭐가 생략됐다? 되시죠? 됐습니까? 위에 문장은 지금 누군가가 뭐하고 있는 중이고 첼로를 연주하고 있는 중이고 나는 그 사람의 이름을 알고 있다란 얘기를 하는 거고, 됐습니까? 밑에 문장은 나는 그 여자아이가 뭐 한다는 걸 알고 있다? 첼로를 연주하는 사람이라는 걸 알고 있단 말이야. 지금 첼로를 연주 안 할 수도 있어. 됐습니까? 네. 오케이. 그러니까 전혀 다른 얘기란 말입니다. 뭐 그런 것도 뭐 I know가 나온 김에 한번 짚고 넘어가는 게 좋을 것 같네요. 그러니까 지금 이 문장은 I know the girl who is playing the cello는 지금 누군가가 첼로를 연주하는 중인데 걔가 여자애고 나는 그 사람을 알고 있다고 얘기하는 거예요. 그러면 the girl is playing the cello라는 표현이 가능하죠? 네. 그렇죠? 주어 할 놈이 playing the cello, play the, 그러니까 원형으로 치면 play the cello의 꾸밈을 받고 싶으니까 played가 아니고 ed형이 아니고 ing형의 꾸밈을 받아야 된다. 오케이. 그 다음에 이런 문장은 그거 해야 되는 거죠? 요렇게 생긴 요 구조가 요렇게 생겨서 그거 해야죠. 그거 하면 뭐가 돼요? He is my uncle. 그렇죠. 잘 알아들었네요. 그렇죠. 관계사들이 중간에 들어가 있는 경우 주로 주어를 꾸며주는 경우죠. He is my uncle이죠. 원래대로 하면 The man looking after a baby is my uncle. 그렇죠. Look after 돌보다니까 아기를 돌보고 있는 그 남자는 나의 삼촌이다 라고 얘기하는 거죠. Look after 하면 뭐 같이 떠오르는 단어들 있죠. care for 또 take care of, take care of, care for, look after.
그러면 the man is looking after a baby. 베이비가 돌보는 거야, the man이 돌보는 거야? the man이 주어 할 놈이 꾸미고 있죠. 그러니까 주어 할 놈이 꾸미니까 무슨 형태? ing 형태, 현재 분사의 형태로 꾸며줘야 된다. 돌보고 있는 남자, 하고 있는 남자, 연주하고 있는 여자, 하고 있는 여자, 그리고 있는 남자. 됐습니까? 반면에 뭐 바뀐 무슨 씨가 쓰이는 경우? 그렇죠. 그래서 무슨 뜻일 때? 그렇죠. 입장 바뀐 어떤 시나 뭐뭐 되어져 버린 이라는 의미일 때 씁니다. 됐습니까? 오케이. 그래서 이번에는 한국말, 아니 우리말 먼저 보면 누구는 그는 네. 무엇을 한번 길어봤자 그것을 뭐한다? 사용한다. 이건 요렇게 된 거죠. 그러면 스마트폰이 한국에서 만들어진 이란 말의 꾸밈을 받고 있는데 스마트폰이 메이크를 하는 거야? 메이크를 당하는 거야? 그래서 he가 uses 한다 a smartphone which was made in Korea. 사용하는 거 언제? 현재, fact. 그쵸? 만들어진 거 언제? 그래서 여기에 is가 아니고 was가 와줘야 되겠죠. 됐습니까? 오케이. 그래서 뭐 the smartphone makes 하면 스마트폰이 만든다죠. 그게 아니고 people made. 그렇죠. 또는 the smartphone was made죠. 그렇죠. 무슨 태? 수동태죠. 그러니까 여기에 뭐가 있으면 안 된다. 절대로 ing형이 있어서는 안 된다. 됐습니까? 네. We visited a house. 우리는 뭐 했다? 집을 방문했대죠. 네. 집은 집인데 어떤 집? Which was built in the Middle Ages. 그래서 중세시대 때 건설된 집을 방문했다. 됐습니까? A house is building. 말 돼? 안 되죠. A house is building. 무슨 소리야? 집이 짓고 있는 중이다. 집이 짓고 있는 중일 수 있습니까? 오케이. 주어 할 놈이 빌드의 꾸밈 받는 거야? 목적어 할 놈이 빌드의 꾸밈 받는 거야? 그렇죠. People build the house 할 거 아니에요. 그렇죠? 목적어 할 놈이 꾸밈 받으니까 그래서 무슨 형태? 계속해서 PP형. 됐습니까? 그러니까 이 과에서 주요 문법은 뭐란 말입니까? ing형이 맞는지 PP형이 맞는지를 여러분들이 구분해 낼 수 있어야 된다는 얘기예요. 밤이 하이드를 하는 거야? 하이드를 당하는 거야? 그래서 히든이 와야 되겠죠. 그러니까 숨겨진 땅 속에 숨겨진 폭탄들이 bombs hidden under the ground였고요. Many people이 watch를 하는 거야, watch를 당하는 거야. 그래서 그를 지켜보고 있는 많은 사람들이 뭐였어? Many people watching him. 됐습니까? Many name을 하는 거야, 당하는 거야. 로버트 존슨이라고 이름을 붙여짐을 당했죠. 그래서 a man. named Robert Johnson. 그러니까 밑에 것도 I liked 마음에 들었죠. 케이크를 케이크는 케이크인데 뭐 되어진? baked by my grandma 할머니에 의해서 구워진. the cake is baking 하면 뭔 소리야? the cake is baking 케이크가 굽고 있는 중이다. 말 됩니까? 아니죠. 그러니까 my grandma baked the cake죠. bake 뒤에 cake가 온 건 정상이죠. 무슨 어 할 놈이 꾸밈을 받고 있다? 목적어 할 놈이죠. my grandma가 뭐 하셨다? baked 하셨다. 무엇을? the cake를. 목적어 할 놈이 bake의 꾸밈을 받고 싶으니까 ing 형태가 아니고 뭐? 입장 바뀐 어떤 시. 세 번째 연속 써야 된다. 됐습니까? 오케이. 문법 둘 중에 하나밖에 못 건넸네요. 오케이. 이 녀석은 숙제로 풀어보시기 바랍니다. 오케이. 수고 많으셨습니다.